ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ก็ขอความเจริญในธรรม ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลายเนาะ เมื่อว่าตื่นจืนขึ้นมาแล้วก็มาหมุนคืนมาฟังรายการสัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง รายการเสียงธรรมแสงทองนี่ก็รับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋น เมื่อค่ำยามคืนก่อนแจ้ง เป๋นรายการสัพเพเหระ ก็คืออย่างกับแกงแคเนาะ เอาอันนั้นหน่อย อันนี้หน่อย มาเปาะมาฮอมกั๋น นำเสนอศรัทธาญาติโยม ตี้ก่ำลังหลับไหลกั๋นอยู่ก็มี เวลาเมาอี้ก็เป๋นอาหารสายต๋า อาหารต๋า หลับโมน ยิ่งฝนตกแหมหน่อยมันเย็น อากาศมันเย็นก็ยิ่งเฮาหลับสบายบ่ฮ้อน แล้วก็บางคนนั้นก็ตื่นจืนขึ้นมาแล้ว ตื่นจืนขึ้นมาแล้วก็นอนบ่หลับก็มาเปิดวิทยุฟังรายการนะ สัพเพเหระเนี่ยเนาะ ประคับประคองแก้ง่อมแก้เหงากั๋นไปหื้อมันแจ้ง นับว่าเฮาต้านตังหลายนี่ก็ยังว่ามีบุญแถมวันนึ่ง มีบุญเพราะว่าเฮามีลมหายใจ๋ ได้หันตะวันแถมแก่นนึ่ง ได้ยินเสียงไก่ขันอยู่อี้นะ ก็นับว่าเป๋นบุญแถมกำนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ซึ่งก็เฮาก็ตื่นมาก็จะมาทำหน้าตี้ บางคนก็ตื่นมาแล้ว แต่ก็บ่ลุกเตอ ก็มันเจ๊าอยู่ บางคนนั้นเปิ้นเป๋นป้อก๊านายขาย เปิ้นก็เกมท่าตี้จะเปิดร้านเปิดโลง แล้วก็จะไปซื้อของกาด ตังกาดตังลีมาขายตูบกาดฮ้านก๊าบ้านเฮาเอ๊ะกะ คนตี้เปิ้นมากิ๋นกับกาดก็มาถ้าซื้อนี่นะ ถ้าแต่กะปิห้าเกือไปอ่ะ คนเฮานี่ต้องยังชีพโดยอาหาร ข้าวปลาอาหารตกถึงต๊องก็เป๋นยาทิพย์ กองทัพนั้นเดินด้วยท้องเนาะ ฉะนั้นก็วันนี้เฮามาปะกั๋นแถมวันนึ่งก็เป๋นบุญแถมวันนึ่งอีกอะ บุญเพราะว่าเฮามีลมหายใจ๋หั้นแถมวันนึ่ง สำหรับก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนบุญแต่ละสถานี สามสี่สถานี วันนี้ก็ตุ๊ลุงก็จะนำไหว้พระให้เกินเด้อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลเนาะ กับตนกับตั๋วครอบครัวของเฮาอยู่ดีมีสุข ก๋านสวดมนต์นี่เป๋นก๋านตี้ว่าขจัดปัดเป่าโพยภัยเสนียดจังไรตังหลาย หนีไก๋แสนโยชน์แสนวา เพราะว่าเป๋นอัฏฐบาลีของพระพุทธเจ้า เป๋นกำคาถาทั้งนั้นเด้อศรัทธา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล เข้าบ้านเข้าจอง คุ้มฮั้วหอเฮือนเฮาเนาะ อยู่ดีมีสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัยเน่อ พร้อมแล้ว ตุ๊ลุงจะนำไหว้พระเกินเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปโมทติ สุนคตัง สุมังคลัง สุปภาตัง สุหุตติตัง สุขโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิ เต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ได้มานำกิ๋นนำตานนำกึ๊ดนำสร้าง ปกสร้างห้างแป๋งวัดวาอาราม ศาสนถาวรวัตถุ ภายในข่วงแก้วตังสามของเฮา จุนปวการกุงลุงเลิง ปิ๊นตี้งามหูงามต๋า หมายความว่าหมดจดสดใสเนาะ เป๋นวัดตี้สงบเงียบ สะอาด สว่างสงบเนี่ยนะ เพราะว่าโดยว่าครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรนะ เปิ้นอยู่กับวัดกับวา หมั่นปฏิบัติปาดโปสดโยโกฮ้อง หมั่นไหว้พระเจ้าภาวนาเนี่ยเนาะ กู้เจ๊ากู้แลง ศรัทธาญาติโยมก็ปิ๊นก๋องหนุนส่งข้าวจังหัน ทำบุญตักบาตรต๋ามวาระโอกาสตี้มีนะ ขอบุญบารมีครูบาอาจ๋ารย์ปกป้องคุ้มครองศรัทธาญาติโยมเน่อ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานไปเน่อ แล้วก็ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ ก็มีสติก่อนสตาร์ทเนาะ รถมันนักมันหลาย ใจ๊ความระมัดระวัง อย่าได้ประมาทเน่อ มีความเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเนาะ เอาละเนาะ ตอนนี้ไปตุ๊ลุงก็จะได้ประกาศรายจื้อตั้งสถานีเนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงเนาะ ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุตี้เปิ้นฮับสัญญาณ อันก็มีสถานีวิทยุคณะสงฆ์อำเภอฝาง สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ก็ลิงก์สัญญาณไปปิ๊นตี้เรียบร้อย แล้วขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลิน ตุ๊ปี้จำเริญ โชติธัมโม ก็ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ ก็ลิงก์สัญญาณไปแล้ว ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเนอะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มวัดบุพารามเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์หลวงปอใหญ่ เจ้าคณะอำเภอแม่แจ่มเนอะ ขอบคุณท่านปลัดอุทัยตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กเดียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดุงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ขอบคุณอาจารย์ดอกเตอร์พัชริยา ฟองจันตา ลิงก์สัญญาณไปแล้ว พี่น้องตางลำปางก็ฟังกันหลาย และก็พี่น้องบ้านไกลเนอะ สีคำเรดิโอ อยู่บ้านนาเหลืองนอกปู้นเนอะ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนอะ อันนี้ก็เป๋นรายจื่อรายนามของอันคลื่นสถานีคลื่นบุญต่างๆ เนาะ กันถ้าว่ามีเปิ้นเฮาก็บ่ได้ยินหรอกนะ เปิ้นได้อดตาหลับขับตานอนเปิดสถานี แล้วก็เกาะกล้องสัญญาณนำรายการนี้สู่ต้านผู้ฟัง ก็นับว่าเป๋นบุญ เป๋นบุญหมู่เฮาตังหลายตี้ได้ฟังเนาะ ฟังเพลงก็ฟังไปละ ฟังน้ำฟังธรรม ฟังขับจ้อยขับซอ อันนี้ก็เป๋นภาคบันเทิง บันเทิงในกายในใจ๋เฮาเนาะ อาหารกายนี่ก็กิ๋นข้าวกิ๋นน้ำไปนะ เสริมพลังในด้านร่างกายของเฮา อาหารใจ๋ก็คือธรรมะของพระพุทธเจ้านั่นเองเนาะ เฮาก็ฟังน้ำฟังธรรม ฟังน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า บางต๋นเปิ้นก็มาเตสน์ธรรมบรรยาย บางต๋นบางองค์เปิ้นก็มาเตสน์เป๋นมรดกธรรมอีกอะเนาะ สาธโว พองก้าอี้นะ ฉะนั้นศรัทธาญาติโยมก็ฟังกั๋นต๋ามอัธยาศัย ทุกอิริยาบถสี่ นั่งนอนยืนเดิน จะฟังแบบใดก็ตึงบ่ว่ากั๋นเนาะ ศรัทธาญาติโยมตังหลาย ในวาระโอกาสตี้เข้าวัสสามาแล้วได้ศีลปายสองศีลมานี่กั๋นเนาะ ก็จะเข้าวัสสานี่มันก็สักสองสามศีลนี่ กะเดี่ยวก็ลืมอะ กะเดี่ยวก็ศีล กะเดี่ยวก็ศีลอะ มีอยู่ 13 ศีลนี่นะเนาะ 3 เดือนเนี่ย ก็มันก็จะโวยนะ วันเวลามันก็จะโวย ศรัทธาญาติโยมเฮาก็ไป บางวัดบางวานี่เปิ้นก็อนุรักษ์ฮักษา แบบเก่าโบราณ เปิ้นไปนอนวัดนอนวา อย่างตี้ปู้น จะหันได้ว่าวัดกู่ม่าน วัดกู่ม่านนี่ สันทรายกับวัดดอยสะเก็ดนะฮะ การเฮากายไปตางปู้นนะ ก็ตึงหันว่าวัดกู่ม่านนะ วิหารเปิ้นก็หลังใหญ่ ท่านใบฎีกาสะอาดก็หาเนาะ ตุ๊ปี้แก้วเปิ้นก่อนเปิ้นศิษย์เก่าวัดพระธาตุดอยน้อยนะ เปิ้นก็มาสนทนาอู้กั๋นกับตุ๊ลุงว่า โอ้ เปิ้นหนักหลายเน่อ เปิ้นนอนวัดนอนวากั๋นนี่นะ คนเฒ่าคนแก่เปิ้นมานอนวัดนอนวากั๋นนะ มากปวงหลวงหลาย พระเณรก็หนักตวยวะนะ ตี้วัดกู่ม่าน กู่ม่าน กู่มีหลายกู่นะ กู่ม่าน กู่แก้ว กู่ กู่งูลื่น อันนี้ก็มาสายวัดพระธาตุดอยน้อยหมดอะนะ ฉะนั้นก็ศรัทธาญาติโยมเฮานะ วันนี้เฮามาปบมาปะกั๋นก็ตรงกับวันพฤหัสบดีตี้ 22 วันนี้แล้วกั๋นเนาะ ของเดือนกรกฎาคม พุทธศักราช 2568 มานี่นะ วันเวลาก็โวยเนาะ ศรัทธาเนาะ ก็แสดงความอินดูกับปี้น้องตี้เปิ้นถูกน้ำท่วมน้ำนองปู้นน่ะ ตังปี้น้องบ้านไก๋ปู้นน่ะ ตังเมืองน่านปู้นเนี่ยเนาะ หลายตี้เน่อ หลายตี้หลายแห่งตี้เปิ้นมีเกิดอุทกภัยน้ำท่วมน้ำนองนี่นะ โอ้ ตังอันอำเภองาวไว้กั๋นเนาะ บ้านเกาะนี่นะ หันในคลิปในไลน์นะ โอ้ เปิ้นมีเฮือนสองเจื้อนเนี่ย เจื้อนลุ่มนี่เต็มไปหมดอะ ท่วมหมดวะ เหลือก็เจื้อนบุ่นวะดู เนี่ย เปิ้นอยู่ใต้น้ำนี่ระวังเนาะ ศรัทธา พายุวิภานะ มันจะยุภา ว่าตุ๊ลุงว่าผิดไป สุมาเน่อ พายุมันเข้ามา เปิ้นว่าพายุวิภานี่นะ จื้อจัดงาม จื้ออย่างแม่ญิงอะเนาะ เปิ้นก็หื้อระมัดระวังตั้งแต่วันตี้ 21 ถึง 24 นี่เน่อนะ 21 ถึง 24 นี่ก็ระวังฝนจะตกหนักกาอี้นะเนาะ มันก็ฮ้อนมาหลายวัน ความจริงมันตกตี้อื่น ตังกลางเวียงเจียงใหม่ก็น้ำลื่นกืนบ่แต้นแน่นอน น้ำก็เลยสีท่วมแบบ น้ำมัน แล้วแต่ก็ระบายบ่ตันนี่นะ น้ำปิงก็หนักเน่อ ศรัทธาเนาะ มันตกตัง ว่าตังหัวปิง เปิ้นว่าตังหัวปิงว่านะ ถ้าตังเฮาแต่บ่ปอตกเซาตะใด น้ำนี่เหลืองเสยเงยนะ แดงปึงลึงนี่นะ เปิ้นว่ากำเปิ้นน่ะ ฉะนั้นก็ขอใจ๊ความระมัดระวังเน่อ พายุนี่มันก็จะร้ายแรงพ่องจ๊า เปิ้นก็เตือนมาตังโทรทัศน์พ่อง ตังมือถือโทรศัพท์พ่อง พายุวิภาจะถล่มหนักนี่นะในไทย ตั้งแต่วันตี้ 21 ถึง 24 เนี่ยก็ใจ๊ความระมัดระวังเนาะ เอาแล้ว ศรัทธาญาติโยม อารัมภบทไปหนักแล้ว ต่อไปก็เข้าเรื่องเนาะ เข้าเรื่องก๋านอู้ก๋านจ๋าเกี่ยวกับคติธรรม กำบ่าเก่าพ่อง อันนี้จะเอาหนังสือธรรมะมาเล่าสู่จู้กั๋นฟัง ชีวิตเป๋นก๋ำลังใจ๋สำคัญ นี่ ชีวิตนี่เฮามีก๋ำลังใจ๋เป๋นสำคัญ สำคัญจะใด ลองฟังผ่อเน่อ ก๋านเป๋นไปของชีวิตประกอบไปด้วยก๋ายกับใจ๋เน่อ ก๋ายกับใจ๋นี่มันมาตวยกั๋นนะ ศรัทธา ใจ๋กั๋นมีก๋ายก็ไปเป๋นอย่าง มันก็มีต้งติงอะนะ ใจ๋นี่มันต้องเป๋นพลังหื้อก๋ายอะเนาะ ก๋าย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวนะกะ ก๋ายก็ต้องดูแลฮักษาเอาใจ๋ใส่มันเน่อ ใจ๊จ๋นว่าเกินไปก็เพราะว่าถ้าก๋ำลังก๋ายบ่ดี หรือว่าสุขภาพบ่ดีนะ เฮาก็จะมีผลต่อจิตใจ๋ตวยนะ ถ้าร่างก๋ายเฮาบ่ดีก็จะมีผลต่อจิตใจ๋เฮา ทำหื้อเฮาเนี่ย ทำหื้อกังวลเป๋นตุ๊กข์ ทั้งก๋าย ตังก๋ายแล้วก็ทั้งตางใจ๋ ท้อแท้หมดก๋ำลังทั้งก๋ายทั้งใจ๋วะนะ ถ้าว่าก๋ำลังก๋ายเฮาบ่ดีนี่นะ ก๋ำลังก๋ายเนี่ยจึงเป๋นสิ่งตี้สำคัญอย่างนึ่งเน่อ ตี้เฮาก็จะต้องดูแล แล้วก็ในรอบเดือนรอบปี๋นะ ผ่อก็ใจ๊ใส่ผ่อร่างก๋ายของเฮานะ มันอยู่ตวยเฮามาตั้งแต่เฮาเกิดมาแล้วนี่ ร่างก๋ายนี่นะ มันขยาก็เอากิ๋นให้มันแหน่ มันฮ้อนก็อาบน้ำมันแหน่นะ ผ่อดูแลร่างก๋ายธาตุขันธ์ของเฮา มันตวยเฮามานี่ คันมันมีเฮา เฮาก็บ่ได้เกิดด้วยนะ คันเฮามีมัน มันก็บ่ได้เกิดด้วยนะ ร่างก๋ายนี่ก็ธาตุสังขารเฮานี่ก็ผ่อก้อยดีๆ ในรอบเดือนรอบปี๋นี่เฮาก็ลองไปกะ ไปผ่อกะร่างก๋ายเฮา เหมือนกับรถอะ เข้าอู่ไว้พ่องนะ มันมีความฮู้สึกว่ามันดังขะล็อกขะแล็กตี้ไหน เอาเข้าอู่ไว้กำเนี่ย เฮาก็จะต้องดูแลร่างก๋ายเฮาในรอบวัน รอบเดือน รอบปี๋ รอบวันว่ารอบเดือน รอบปี๋เนี่ยเนาะ เนี่ย หื้อมีสักครั้งในก๋านไปตรวจสุขภาพนี่กะลุงเนาะ ไปตรวจสุขภาพตี้โฮงยาโฮงพยาบาลนี่นะ มีอะหยังตี้มันผิดปกติพ่อง ก็ควรตี้จะปรึกษาหาหมอ หรือว่าผู้ตี้ฮู้กั๋นไว้ เปื้อว่าบ่ได้หื้อมันเป๋นอะหยัง ดีกว่าแก้ไขโดยก๋านฮักษา นี่ เฮาป้องกั๋นไว้ก่อนดีกว่าแก้ไขโดยก๋านฮักษา ซึ่งบ่ฮู้ว่าจะนานขนาดไหนกว่าตี้มันจะหายได้หรือว่าเป๋นปกติได้ ต้องป้องกั๋นนะ ก๋านป้องกั๋นตี้สำคัญนะก็คือก๋านฮักษาเน่อ ก๋านฮักษา ก๋ำลังใจ๋นี่เป๋นอีกส่วนนึ่งตี้มีความสำคัญต่อชีวิตเฮามากนัก เพราะว่าทุกสิ่งทุกอย่างนะ รวมลงหื้อตี้หื้อก๋ำลังใจ๋ บางอย่างอาจจะผ่อบ่หันโดยสายต๋า แต่มันมีพลังตี้ยิ่งใหญ่ ตี้ยิ่งใหญ่จะใด ตี้ทำหื้อเกิดความสำเร็จมากมาย นี่ องค์สมเด็จพระศาสดาสัมมาสัมพุทธเจ้า เปิ้นก็ได้ตรัสกับเหล่าแก่พระอรหันตา ว่ามีพลังแห่งศรัทธาเน่อ เอ้ยนะ มีพลังแห่งศรัทธา มีพลังแห่งปัญญา นำปาหื้อเกิดก๋ำลังใจ๋ นำปาหื้อเกิดก๋ำลังใจ๋แล้วก็ในก๋านอดทนต่อสู้สะสมสร้างบารมี แม้แต่ชีวิตก็ยอมสละได้ ดู เพราะว่ามีก๋ำลังจะผ่อหันคุณค่าตี้ยิ่งใหญ่จะต๋ามมา บางคนนี่ตุ๊กข์ยากลำบาก แต่เมื่อมีก๋ำลังใจ๋ตี้ดีก็ประสบความสำเร็จได้ หรือมีความสุขได้ใน เพราะว่าก๋ำลังใจ๋ของเฮานั่นเองนะ เปิ้นก็ว่าชีวิตบางคนถึงแม้ว่าจะมีความสมบูรณ์นะ บางคนนี่มีความสมบูรณ์พูนสุขเนาะ พร้อมด้วยร่างก๋ายก็บ่เจ็บป่วยเมื่อยไข้ มั่งมีเงินทอง หน้าต๋าก็ดีนะ มีจื่อมีเสียง มียศถาบรรดาศักดิ์ แต่ก็มาผิดหวังนะ อกหัก แต่ก็ไปสมัครอันนั้น เป๋นป้อหลวงก็บ่ได้สักกำนี่นะ สมัคร อบต. ก็บ่ได้กำหยังนี่นะ บ่ได้ดั่งใจ๋ปรารถนาน่ะ โอ้ ก็ชีวิตเฮาก็สมบูรณ์พูนสุขกู้สิ่งกู้อย่าง เปิ้นนับหน้าถือต๋า มียศถาบรรดาศักดิ์ แต่มาผิดหวังน่ะ อกหักปองก้าอี้น่ะเนาะ หรือว่ามีปัญหาหยังมาเกิดขึ้น ก็ขาดก๋ำลังใจ๋แล้ว ขาดก๋ำลังใจ๋ก็ทำหื้อก่อเกิดน้อยใจ๋ เสียใจ๋ ท้อแท้ เบื่อหน่ายแล้ว ท้อแท้ เบื่อหน่าย เอาเข้าไปมากึ๊ดนัก ซึมเศร้าแถมแล้ว ร่างก๋ายก็จะทรุดโทรม เจ็บป่วย เมื่อยไข้ก็จะต๋ามมาเน่อ นี่ ถ้าเฮามัวว่าแต่ว่ากึ๊ดโศกเศร้าเครียดอย่างนี้นะ เจ็บป่วยเมื่อยไข้พยาธิโรคาตังหลายก็จะมารุมเร้าแถมเอานะ หื้อใจ๋แข็งไว้ นี่ สำหรับผู้ตี้มีก๋ำลังใจ๋ บางคนถึงแม้ว่าเปิ้นจะมีโรคร้ายต๋ามหลัง หรือว่าร่างก๋ายนี่เปิ้นบ่ใค่สมบูรณ์ บ่ได้สมบูรณ์ ก็อยู่ได้นะ เพราะว่าหยัง เพราะเปิ้นมีก๋ำลังใจ๋ต่อสู้กับโรคภัยไข้เจ็บกา หรือว่าอุปสรรคปัญหา จ๋นเอาชนะและก็อยู่อย่างมีความสุขได้ เฮาจะสร้างและก็แสวงหาก๋ำลังใจ๋ได้อย่างใด จะหาก๋ำลังใจ๋จากใผ นี่ เปิ้นก็ว่าอี้นะ บางคนฮู้จักกึ๊ดเอาประโยชน์ทุกสิ่งตี้เกิดขึ้น เป๋นโอกาส บ่ผ่อหันนะ เพราะว่าบ่ผ่อว่าเป๋นปัญหาเนี่ย เพราะว่าบ่ผ่อว่าเป๋นปัญหา เป๋นโอกาสเน่อ มันก็จะว่ากึ๊ดว่าเป๋นโอกาสตี้เฮาจะได้ใจ๊ปัญญา ความสามารถพิสูจน์ตนเอง พัฒนาตนเอง เอาปัญญาเป๋นบันได ก้าวไปสู่ความสำเร็จ นี่ นี่นะ บางท่านบางคนนะก็จะผ่อกับเป๋นเรื่องยุ่งยากลำบาก เฮ้ย นี่นะ มันยุ่งยากลำบาก แล้วมันกึ๊ดว่าทำบ่ได้ ทำบ่ได้ ทั้งตี้ว่ายังบ่ได้ทำเตื้อนะ ทั้งๆ ที่ว่ายังไม่ได้ทำนะ แต่ แต่ถ้าหากว่ากึ๊ดว่าเฮาทำได้ เฮาทำได้ นั่นแสดงว่าเฮาชนะไปกึ่งนึ่งแล้ว ชนะความกั๋ว ชนะความกั๋วในใจ๋เฮา แต่ถ้าเฮากึ๊ดว่า โอ้ มันยังบ่กล้าคิดนี่นะ แต่ถ้าว่ายังกึ๊ด ก็ยังบ่กล้ากึ๊ดนี่นะ กั๋วไว้ก่อนนี่นะ แล้วจะเอาชนะได้อย่างใดนะ จะมีก๋ำลังใจ๋ได้อย่างใด ขอหื้อเฮาจุ่งเอาชนะความกั๋วในตั๋วเฮาหื้อได้ แล้วเฮาก็จะเป๋นในสิ่งตี้ใจ๋เฮาอยากเป๋นอย่างแน่นอน อย่างบ่ต้องสงสัย นี่ จบ ชีวิตเป๋นไปก๋ำลังใจ๋สำคัญ อันนี้ก็จบไปบทเน่อ โอ้ ก็เข้าท่าเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กะเดี๋ยวก็เอาแถมบทนึ่งเนาะ กะเดี๋ยวจะเอาแถมบทนึ่งเกิน ศรัทธาญาติโยม แต่ก็เอานี่ละวันนี้ก่อนเนาะ แล้วเดี๋ยวจะฟังข้อคิดแถมกำนึ่งเกินเน่อ ศรัทธา ข้อคิดอันนี้เป๋นตั๋วจ้วย ประวัติของพระโปธิระ นี่ พระโปธิระนี่นะ พระโปธิระนี่เป๋นผู้ตี้เป๋นพหูสูตนะ สูตรเก่ง เฮียนเก่งเนี่ยก่ะ ศรัทธาญาติโยม เป๋นผู้ตี้ว่ามีความฮู้ เปิ้นว่าพหูสูตเป๋นผู้ฮู้ลอ แล้วก็มีลูกศิษย์ลูกหามากมาย ปรากฏว่าลูกศิษย์ลูกหามากมายนั้นนะ ได้จบเป๋นพระอรหันตาหมด แต่ตั๋วเก่าเนี่ย พระโพธิละนี่นะ คือว่าบ่ได้ เพราะว่าตั๋วบ่ได้ปฏิบัติ มีความฮู้อย่างเดียว แต่บ่ได้ปฏิบัติ จะเป๋นจาใด ก็ลองฟังประวัติของเปิ้นก่อนเน่อ เสียงมันจะแหลมหน่อยนะ เพราะเป๋นตั๋วจ้วย อันนี้จะมาเล่าเรื่องพระใบ้ลานเปล่า พระใบ้ลานเปล่านี่ก็คือสามเณรสอนไปจับเหี้ย เหี้ยนี่ก็คือตั๋วเงินตั๋วทองเนาะ ก็มีเรื่องมาว่าอี้ว่า มีเรื่องเล่าว่าในสมัยครั้งพุทธกาล ก็มีพระภิกษุอยู่รูปนึ่งเน่อ เปิ้นก็มีนามจื้อว่าท่านโปธิละ โปธิละนะ ก็เป๋นผู้ตี้เป๋นพระพหูสูต เป๋นผู้ตี้ฮู้ มีความฮู้นักเน่อ ตำรับตำราตางศาสนา เล่มไหนเอ่ยทันก็จะฮู้หมดเน่อ พระไตรปิฎกเล่มใดมาเต๊อะ 84,000 พระธรรมขันธ์ ไปถามเปิ้นอธิบายหื้อฟังหมดว่า โต พระไตรปิฎกเขินตี๋เน่อ แล้วก็หากสงสัยธรรมะข้อใด ท่านโปธิละนี่ก็ องค์นี้ก็เปิ้นก็จะได้ ทำไมถึงเก่งอย่างนั้นเนี่ยนะ แปลว่าทำไมถึงเก่งอย่างนั้น ก็ได้ความว่าภพในอดีตนะ อดีตชาติก่อนปางหลัง เปิ้นไปเจอพระพุทธเจ้า พระพุทธเจ้าอย่างน้อยเจ็ดพระองค์ด้วยกั๋นว่าดู แล้วเปิ้นก็ไปศึกษาธรรมะในสำนักของพระพุทธเจ้าทั้งเจ็ดพระองค์นะ จ๋นแตกฉาน แตกฉานในด้านธรรมะหมดอะเน่อ บ่ว่าจะเป๋นคัมภีร์กี่เล่มกี่เล่ม ก็ศึกษามาจากพระพุทธเจ้าองค์ก่อนนั้น จ๋นแตกฉานเป๋นพหูสูตมาแล้ว ดู ฮู้หมดอะนะ แต่ว่าเน่อ เนี่ยเปิ้นมีแต่เน่อ ศรัทธาเน่อ แต่ว่าพระโพธิละนี่บ่เกยปฏิบัติ ฮู้อย่างเดียวแต่บ่เกยปฏิบัติเนี่ย บ่เกยปฏิบัติเองเลยสักที ท่องได้ถามก็ได้ แจกแจงได้หมด อู้ง่ายๆ ก็คือว่าเป๋นพหูสูตประเภทรู้จำเนี่ย ยังบ่ใจ้ฮู้จริง ฮู้จ๋ำแต่บ่ฮู้จริงนะ แล้วท่านเองก็มีลูกศิษย์ลูกหาเยอะแยะมากมาย สอนลูกศิษย์ลูกหาหื้อเป๋นพระอรหันตาเยอะแยะ ปุดโธ่ ลูกศิษย์จ๋นเป๋นพระอรหันตาว่าดู แต่ท่านเองท่านยังบ่ได้เป๋นพระอรหันตา นี่ เป๋นอย่างนั้น แล้วท่านก็มัวแต่หลงภูมิใจ๋ต่อความสามารถของท่าน นี่ ว่าเฮานี่ โอ้ บ่ใจ้เบาเหมือนกั๋นเน่อ ลูกศิษย์ลูกหาของเฮาก็ล้วนแล้วแต่เป๋นพระอรหันตาเต็มบ้านเต็มเมือง ก็มีความอิ่มใจ๋ภูมิใจ๋อยู่อย่างนี้ตลอดมา นี่ แล้วก็จ๋นกระทั่งวันนึ่งเน่อ องค์พระสัมมาสัมพุทธเจ้าก็เล็งหัน เอ๊ะ อย่างอี้ปล่อยไว้บ่ได้แน่นอนเน่อ จะเหลิงไก๋เนาะ ต้องไปทรมานเธอนะ โพธิละ พระพุทธเจ้าจะมาทรมานอย่างใด หื้อทรมานหื้อเปิ้นกึ๊ดอะนะ ปอเจอหน้าพระพุทธเจ้าเนาะ จึงถามพระพุทธเจ้า เปิ้นจึงถามเป๋นกำหื้อสะดุ้ง พระพุทธเจ้าไปไหว้ไปสาไปแล้ว พระพุทธเจ้าก็เลยถามหื้อกำสะดุ้ง หื้อมันสะกิดใจ๋มันพ่องลอ โพธิละเนี่ย เปิ้นถามว่า ทำไมท่านใบลานเปล่าอะ หมายความว่า โอ้ เปิ้นยี่ฮ้องเฮาอย่างนั้น ท่านใบลานเปล่าอะ เนี่ย ทั้งๆ ตี้ว่าเฮาก็ฮู้เต็มอกเต็มหยังบ่ได้นี่ อย่าว่าฮ้องพระใบลานเปล่าอะ ทรงเรียกอย่างนี้ ท่านใบลานเปล่า ใบลานเปล่ามาหรือ มาแล้วหรือ ท่านใบลานเปล่า เอ้ยนะ แล้วก็คุยกับ อู้กับตุ๊เจ้าอื่น เพราะว่าพระพุทธเจ้านะ อู้กับองค์อื่นต่อไป ปอองค์นี้จะกลับเนาะ ต้านโพธิละจะกลับแล้ว ก็เลยทักว่า อ้าว ท่านใบลานเปล่าจะกลับแล้วหรือ เนี่ย พระพุทธเจ้าเปิ้นถามเนี่ย เมื่อเจอหน้าครั้งใดก็ใจ๊ถ้อยกำประเภทเนี่ย ท่านใบลานเปล่า ท่านใบลานเปล่า เอ้ยนะ ท่านใบลานเปล่าหมายความว่าจะใด หมายความว่าอย่างใดก็คือจ๋ำพระไตรปิฎกได้หมด แต่จ๋ำได้แบบใบลาน แน่ จ๋ำได้แบบใบลานนะ ศรัทธา เมื่อก่อนนี่มี มันบ่มีกระดาษวะ ก่อนนั้นมันมีกระดาษนะ เปิ้นจ๋านใส่ใบลานนะ ว่ากัมภีร์อัน แปลว่าเวลาจะเขียนกัมภีร์ เขาก็จะไปเขียนลงใส่ จ๋านใส่ใบลานเนอะ ใบลานตี้เฮาเอาแป๋งหมกนี่นะ และความฮู้ตังหลายเขียนลงในใบลาน บ่ได้เขียนลงในกระดาษ นี่ เพราะฉะนั้นเจอหน้าพระพุทธเจ้า พระพุทธเจ้าก็เรียก ท่านใบลานเปล่า ท่านใบลานเปล่า เอ้ยกะ แล้วก็บ่ยอมสนทนาตวยนะ บ่สักเสริญเยินยอลูกศิษย์ลูกหาของท่านเลยนะ ในตี้สุดท่านโพธิละนั้นก็เริ่มกึ๊ดได้ละ เริ่มกึ๊ดได้ละ เอ๊ะ เฮานี่บ่ใจ้ เฮานี่ใจ้บ่ได้เลยกา เอ้ยนะ เฮานี่เป๋นเพียงแค่พหูสูตร ยังบ่ใจ้บัณฑิตเลยกานี่ ยังบ่ใจ้ บ่ใจ้ เวลาสอนจาวบ้านอยู่เลย เฮาก็จะ เฮาเป๋นใบลานเปล่า บ่ได้เกิดประโยชน์อะหยังเลยเนี่ย ภูมิใจ๋ลุ่มๆ ดีใจ๋ลุ่มๆ แหลงๆ อย่างนี้นะเนาะ เฮาก็จะต้องไปปฏิบัติธรรมจริงๆ จังๆ สักที นี่ เมื่อกึ๊ดได้อย่างอั้นแล้ว เอิงเอย เมื่อกึ๊ดได้อย่างอั้นแล้ว จะผิดอีกกี่ครับ ในคืนวันนึ่งเนี่ย ตกดึกมาแล้วนะ มีอยู่หั้นคืนนึ่งดึกมาแล้ว ก็จึงหลบหนีอะ หลบหนีจากสำนัก บ่หื้อลูกศิษย์ลูกหาฮู้ หลบหนีมาโดยตนเอง ตัวคนเดียว หนีลูกศิษย์ลูกหา ลูกศิษย์ลูกหามีประมาณหลายร้อย หลายร้อยคนนะ ละหนีละไปเพราะว่าบ่เกิดประโยชน์หยังนะ แล้วก็ไปสอนหื้อเปิ้นเป๋นพระอรหันต์กี่รุ่นกี่รุ่น เฮาก็บ่ได้หยังเลยนะ ตันเมื่อกึ๊ดไปแล้ว หาเป๋นอรหันต์ เพราะว่าท่านจึงไปหาพระอรหันต์ ซึ่งก็มีพระเถระอายุนักแล้วนะ โอ้ ไปหันพระอรหันตาก็อายุนักแล้วนะ แล้วพระอรหันตาชุดนั้น ซึ่งก็อยู่กั๋นหั้น 30 40 รูปตวยกั๋นเนอะ ตี้เป๋นพระอรหันตานะ กล่าวว่า พระคุณเจ้า พระคุณเจ้า ขอเป๋นตี้ปึงแห่งเกล้ากระผมเถิด จ้วยสอนธรรมะหื้อกระผมโดยเถิด พ่องเต๊อะ เอ้ยว่ะ พระอรหันตาเหล่านั้น แต่เดิมก็คือเป๋นลูกศิษย์ของท่านนะหมอเอ้ยนะ โอ้ ข้ามอนน้อยนี่เป๋นลูกศิษย์ลูกหาของท่านดู ไปสอนครูบาอาจารย์ได้จะได้นะ เปิ้นจะทรมานเนาะ เปิ้นจะทรมานอาจ๋ารย์เปิ้นน่ะ นะ ข้างในลึกๆ แล้วก็นึกว่าลูกศิษย์มันสอนเฮา เพราะฉะนั้นพระอรหันต์เหล่านั้น ท่านก็บ่สอนนะ ท่านก็บอกว่า พระอรหันต์ที่มีอายุน้อยกะนะ อันข้าพเจ้าข้าเนี่ยเป็นลูกศิษย์ของท่านก็จริงอะ แต่มันเฒ่าแล้ว ต้องไปหาอาจ๋ารย์ที่อายุน้อยนะ ปอถูกไล่ไปหาพระอรหันตาที่มีอายุน้อยแล้ว ก็ชักจะอึดอัดแถมแล้วนะ พระโพธิละนี่นะ มันอึดอัดอย่างใด ก็อึดในหน้า อึดอัดในใจ คือบ่หื้อเกียรติกันเลยอะนะ ยังวางก้ามอยู่นะ ยังวางก้าม วางคออยู่นะ อยู่เหมือนเดิมนะ ก็คือทิฏฐิอะ ทิฏฐิมันยังสูงอยู่เนาะ แต่แล้วเมื่อนึกถึงกำที่พระสัมมาสัมพุทธเจ้าตำหนิว่า ท่านใบ้ลานเปล่า ท่านใบ้ลานเปล่า ก็จึงกัดฟัน เอ้า มันเป็นหยังนะ ไปหาพระที่มันหนุ่มน้อยเหลือเฮา หื้อท่านเป็นพระอรหันต์ สอนเฮาเป็นอรหันตากับตัวเองนะ พระอรหันตาผู้ที่ไปหานั้น ฮู้แล้วว่าท่านมีความฮู้ท่วมหัว เนี่ย อาจ๋ารย์เนาะ มีความฮู้ท่วมหัวนะ แต่เอาตัวบ่รอดว่ะ ต้องทรมานแหมอย่างยิ่งกว่านี้อีกดอก ต้องทรมานยิ่งนักกว่านี้ ท่านเลยส่งต่อไปหื้อใผ ไปเฮียนกับพระตี้กำลังบวชใหม่เด้อ พระตี้กำลังบวชใหม่ แต่เป็นพระอรหันตาแล้วนะ ความมานะ ความถือโตก็ชักจะน้อยลงไปพ่องละ ลงไปเรื่อยๆ แล้วนะ อาจ๋ารย์เก่าพ่องนะ หมายความว่าลดทิฏฐิมานะพ่องละ เมื่อไปถึงพระอรหันตาตี้บวชใหม่แล้ว ท่านก็ระลึกชาติไปดู แล้วตรวจนิสัยนะ ตรวจนิสัยของท่านโพธิละนี่นะ ท่านก็หันว่า ความดื้อถือโต ความมานะลึกๆ ในใจ ยังมีอีกมากมาย สอนหื้อก็ เพราะว่าสอนก็แบบเกิดประโยชน์ ต้องทรมานอีก ดู ทรมานอย่างใด จึงบอกหื้อไปเฮียนกับสามเณร พ่อครูเก่า อาจ๋ารย์เก่า ไปเฮียนกับสามเณรน้อย แม่นบ่ นั่นน่ะ อายุ 8 ขวบอะ ดู โอ้ 8 9 ขวบเท่านั้นเอง แต่ว่าเป็นสามเณรอรหันต์เนอะ นี่ เมื่อไปถึงก็กล่าวว่า โอ้ย ลูกเณรเอ๋ย ลูกเณรเนี่ยเนาะ จะว่าอันน้องเณรก็บ่ถูกนี่ ลูกเณรหลานเณรเอ๋ย ช่วยอันหลวงปู่พ่อน้อยอะเนาะ ประมาณนั้นน่ะ ขอเป็นตี้ปึงของเก่ากับผมกำเต๊อะนะ คราวนี้หมดฤทธิ์แล้ว หมดฤทธิ์แล้ว หลวงปู่หมดฤทธิ์แล้ว ยอมแล้ว ไอ้นั่นลดทิฏฐิมานะ มีหยังแล้ว บ่วางก้าม บ่วางคอแล้ว ไอ้น่ะ เอาอย่างใดก็เอากัน สามเณรก็ลองใจอีกเหมือนกัน นี่ ทรมานหื้อถึงที่สุด นี่ คนเฒ่านี่ นี่ หัวแข็งกา จะดูใจว่าจะลดทิฏฐิลดมานะเท่าใดลงอีกไหม จึงกล่าวว่า ลูกศิษย์กับอาจ๋ารย์เนี่ยนะ ตุ๊อุ้ยนะ อาจ๋ารย์เก่า พ่อครูเก่าเนาะ ศิษย์กับอาจ๋ารย์นี่ก็จะต้องนั่งคนละตี้นะเนี่ย ข้าพเจ้านี่จะต้องเป็นอาจ๋ารย์ต้องนั่งสูงเนี่ย สามเณรขึ้นวางคออีกหั้นหมอ จะต้องว่านั่งสูง จะต้องนั่งสูง ตุ๊อุ้ย อันพ่อครูต้องนั่งลุ่มนะ เนี่ย แต่ว่าก็จ้างมันเต๊อะ ประวัติ แต่ว่าปัจจัยเกิดขึ้นด้วยกิเลส ต้องการจะทรมานหื้อฮู้โต เอาเช่นนี้แล้วกัน นี่ ถ้าจะฟังธรรมหื้อดี ก็จ้องเฮียนเป็นศิษย์กับอาจ๋ารย์ หื้อลุยลงไปแจ่น้ำ โน่น ลงไปลุยไปแจ่ ไปแจ่อยู่ในน้ำว่าดู แล้วก็จะสอนหื้อฟังว่าดู หื้ออันตุ๊อุ้ยไปลงลุยน้ำ แล้วก็จะสอนธรรมหื้อฟัง เมื่อท่านยอมลงลุยน้ำ ลงน้ำแล้ว พอจะลุยน้ำได้ครึ่งแข้งก็ได้นะ เป็นหน้าแข้งก็ได้ สามเณรก็บอกว่า พอแล้ว ตุ๊อุ้ย พอแล้ว อยู่ตรงนั้นน่ะ พอแล้วนะ บ่ต้องลงลุยน้ำแล้ว ถึงคอหรอก ไอ้วะนะ แล้วว่าแล้วสามเณรก็เตสน์บทสั้นๆ หื้อนิดหน่อยเท่านั้นเอง เตสน์วิธีจับเหี้ย จับเหี้ยหื้อฟังนะ จับเหี้ยก็คือมันเป๋นโตเงินโตทองเนาะ มันอยู่ในโตเฮาน่ะนะ มันจะเหี้ยเฮานี่นะ บอกว่ามีจอมปลวกอยู่จอมหนึ่ง นี่ ตุ้ยฟังเด้อ นี่นะ อันมีจอมปลวกอยู่จอมหนึ่ง มันมีตางเข้าตางออกอยู่หกฮูด้วยกั๋นเด้อ ตุ้ยเด้อ นี่นะ อันเจ้าตุ้ยลุง อันบุญปัน อันนี้ว่านี่เด้ อาจารย์เนี่ยเนาะ มันมีจอมปลวกอยู่จอมหนึ่งนะ มันมีอยู่หกฮูนะ มีโพรงอยู่หกโพรงเลยเนาะ แล้วก็หกเหี้ย เหี้ยเข้ามานี่ มันอยู่ในฮูอะเนี่ย แล้วเฮาจะจับเหี้ยอยู่ได้อย่างใด มันอยู่ในฮูอะเนี่ย หกโตกั๋นไหนน่ะ ก็ต้องอุดฮูทั้งห้า เปิ้นว่าหื้ออุดฮูทั้งห้านะเฮ้ หื้อเหลือฮูเดียว ฮูตี้หก ฮูตี้หกน่ะปล่อยมันไว้ แล้วล่วงมือเข้าไปจับ ก็จะจับเหี้ยได้ดังใจ๋ นี่ อู้เต้าอี้แล้วบ่ได้กล่าวเรื่องศีล สมาธิ ปัญญา อู้แค่เรื่องจับเหี้ย เนื่องจากว่าพระโพธิละนี่นะ เปิ้นเชี่ยวชาญใน เป๋นพหูสูตรมาแล้วดอก เปิ้นก็เข้าใจ๋ทันทีแล้วนะ พอสามาน ก็เพราะว่าไปหันฮูปเนาะ ตางหูก็พอได้ยินเสียง ตางจมูกนะก็ได้กลิ่น แล้วก็ตางปากนะก็ได้ตางลิ้น ตางรสปากนี่นะ เพราะว่ามันว่าไปลิ้มรสนะ ปากนี่นะ ลิ้นนี่นะ ทางกายมันได้ไปจับไปโดน ทำหื้อใจ๋สัดส่ายไปมา นี่ แล้วก็ฉุกคิดขึ้นมาว่าในใจ๋เขาว่า เข้าไปอีกว่าโลมเป๋นหกฮูนี่นะ หรือว่าหกตาง หกตางตวยกั๋น หื้ออุดเสียห้าฮู คือหื้อหลับต๋าอย่างเดียวอะ หื้อหลับต๋าอย่างเดียวเน่อนะ ต๋านี่เป๋นตี้ห้าเนาะ หลับต๋านี่เหมือนบ่หันหยังสักอย่างอะนะ หูก็บ่สนใจ๋ บ่ต้องไปตะแคงฟังนะ จมูกก็บ่ต้องไปดมกลิ่นน้ำหอมหยังอะ ก็ขว้างทิ้งไป ปากก็บ่ติดรสอาหารเนี่ย กายก็บ่ติดของนุ่มนิ่ม ปิดทางทวารตังห้าเสีย แล้วรวมใจ๋บ่หื้อสัดส่ายไปมา ซึ่งเป๋นฮูตี้หกก็จะจับตั๋วได้ จะจับตั๋วเหี้ยได้ นี่ เพราะรวมใจ๋เป๋นสมาธิ นี่ เมื่อสามเณรเตสน์จบแล้ว พระเถระเจ้าก็ได้เป๋นพระอรหันตาทันที ก็คืออานิสงส์แห่งของพหูสูตร คือเมื่อตอนฟังเตสน์เป๋นพหูสูตร พอฟังจบเป๋นบัณฑิตเลยนะ หรือว่าเป๋นพระอรหันตาในที่สุด จบ ศรัทธาญาติโยม โธ่ ยาวเหมือนกั๋นเนาะได้ อ้าว อันนี้ก็จบลงไปนะ ศรัทธานะ พระใบ ญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง ยกย้ายค่ายตี้ นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ก็เตียวไปเตียวมายืดเส้นยืดสาย ไปทำธุระส่วนตัว เสร็จสรรพเรียบร้อยก็มานั่งอู้กั๋นในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ ก็มานั่งอู้นั่งจ๋ากั๋น เวลานี้ก็เป๋นเวลาอยู่ตี 4 กับ 5 นาทีแล้วเนาะ 4 โมงกับ 5 นาที 6 นาทีมาเดี๋ยวนี้ละนะ วันเวลามันก็โว้ยเนาะ ไปอยู่ติ๊กติ๊กติ๊กนี่ บัดเดี๋ยวนี้มันก็ตื่น แล้วมันก็แจ้งโว้ยอะนะ สัก 5 โมงนี่ก็ตีนฟ้าเริ่มยกแล้วเนาะ คันยามหนาวนี่ ปะโต้ ปอแต่ 6 โมงนี่ยังจังมืดอยู่ ฉะนั้นเวลาว่าก๋านเฮาจะไปเยียะก๋านเมื่อเจ๊าเมื่อจีนี่ก็มอก 4 โมง 5 โมงนี่ก็ลุกก่อนนี้ไหน ไปก๋านไปงานเยียะก๋านเมื่อเจ๊านี่มันเย็นสบายเนาะ มันบ่ฮ้อนบ่หนาวหยัง ขับรถขับลาก็ใจ๊ความระมัดระวังเนาะ เดินต๋าเดินตาง ขับรถข้ามจังหวัดอำเภอไปตี้อื่นตี้ไก๋นะ ก็ใจ๊ความระมัดระวัง รถมันนักมันหลาย เดินทางแคล้วคลาดปลอดภัยนะ ก็แล้วกั๋น ก็แต่ว่าวันซืนนี่เฮาก็ไปกิ๋นใหญ่ต้านโลงมากำเนาะ งานประจ๋ำของคืนสีขาว แล้วก็บ่ใจ้คืนสีขาว ผสมผสานกั๋นไปอะนะ ศรัทธา เฮาไปตานเตนวัสสากั๋นตี้วัดสะเมิง สะเมิงใต้เนาะ ก็มีครูบาอาจ๋ารย์ พระสงฆ์องค์เณรตี้หั้นเปิ้นหลายเนาะ ตุ๊ปีเสาคำมีกั๋นเนาะ เปิ้นมาจากจังหวัดตากว่านะ แล้วมาบำเพ็ญบารมีธรรม จ๋นว่าได้เป๋นเจ้าคณะพระครู มีพระเณรนักเป๋น 40 ปู้นน่ะเนาะ เป๋นวัดตี้บ่ปอใหญ่ แล้วก็อยู่ในชุมชนน่ะ วัดหลายหนตางก็มีร้านค้าร้านขายตวยนะ พระเณรเปิ้นก็เข้าโฮงเฮียน เป๋นวัดประจ๋ำอำเภอเปิ้นว่านะ สะเมิง ก็ปี้น้องศรัทธาก็ไปกั๋นหลายตี้หลายตางเนาะ มากั๋นกู้ตี้กู้แห่งอะ ตี้เปิ้นฟังคืนเฮานี่นะ ไปปบไปปะกั๋นก็เป๋นตี้ว่า ภาคตอนปลาย เฮาก็ปิ๊กกั๋นมาละ ก็บ่มื่น แล้วก็มีศรัทธาตี้เปิ้นฮอมกิ๋นฮอมตาน ฮอมอินเทอร์เน็ตตุ๊ลุงนี่ก็วันพุธกั๋นเนาะ วันฮือกั๋นเนาะ วันพัดก็จะประกาศหื้อฟัง พ่องก็เอาเพิ่มแตงบุญมาหื้อนะ มันโถดดินกั๋นนี่ แม่สาบสะเมิงเนี่ย แม่อุยอินเอาโถดดินมาหื้อตวย ก็เฮาก็แล้วกั๋นไป สำหรับหื้อปี้น้องศรัทธาตี้เปิ้นนั่งรถไก๋บ่ได้ก็ส่งแหลกเนาะ รอบแรกนี่ไปไก๋ก่อน สะเมิง โอ้ ก็บ่ใจ้ว่าไก๋เนี่ย เจ็ดผับเนาะศรัทธาเนาะ เจ็ดผับเนี่ย ตบไปตบมา โอ้ รถก็ใจ๊ความระมัดระวังเนาะ เปิ้นว่ากั๋นถ้าว่าจะไปอำเภอกัลยาณิวัฒนานี่ เปิ้นก็ผ่านไปหั้นน่ะนะ ก๋ายไปหั้น ก็เป๋นบรรยากาศดีๆ ศรัทธา ตังปู้นนี่อากาศดี มันก็บ่ฮ้อนบ่หนาวเนาะ ป่าไม้เปิ้นก็ดี ก็เลี้ยวผ่านไปเนาะ แล้วก็แหมยกนึ่งก็ปู้นกาเดือนหน้าปู้นน่ะนะ หลังวันแม่ 1 วันน่ะ 13 14 15 ปู้นเนาะ อาจจะไปตี้จังหวัดกาญจนบุรีปู้นเนาะ อันนั้นก็ค่อยว่ากั๋นไก๋อยู่นะ ต่อไปนี่เอานวโกวาทมาอู้กำเนาะ นวโกวาท อกุศลมูลสามอย่าง มีหยังปะล่ำ อกุศลมูลมีสามอย่างก็โตโต อันนี้ก็ตัณหาสามเหง้าก็ละเนาะ หนึ่ง โลภะ อยากได้ของเขาเนี่ย ความโลภนะนี่นะศรัทธา ความโลภอยากได้ของเปิ้น ไปชิงเอาก้า ไปลู่ไปจิงเอาก้านี่ ไปโลภเอาของเปิ้นน่ะ เรียกว่าโลภะ สอง โทสะนี่คิดประทุษร้ายเปิ้นนะ ก็คือโทสะนี่มีความ ใจ๋หินใจ๋ป๊อดเอกอะนะ กึ๊ดจะประทุษร้ายเปิ้น สาม โมหะนี่ความหลงเนาะ ความหลงไม่รู้จริง โฉดเขลาเอ้ยนะ โลภะ โทสะ โมหะนี่เป๋นรากเหง้าแห่งความชั่วทั้งปวง นี่ สามอย่างนี่นะ โลภะ โทสะ โมหะเนี่ย ความโลภโกรธหลงนี่นะ เป๋นปื้นเหง้าเก๊าฮากของความชั่วทั้งปวงเด้อ กำว่าโลภะนี่ก็คือความโลภอยากได้ของเขา อยากได้โดยไร้สติ บ่ฮู้ผิด แล้วก็บ่ฮู้ถูก ทำหื้อประพฤติชั่ว หันแก่โต บ่ฮู้จบสิ้น นี่ แล้วก็โทสะเลาะ โทสะนี่ก็คือความโกรธแค้น กึ๊ดประทุษร้าย กึ๊ดจะปองร้ายเปิ้น ก็นำไปสู่การประพฤติชั่ว ทำหื้อผู้อื่นนั้นเดือดร้อนลำบากเนอะ แล้วก็โมหะนี่ก็คือความหลงงมงาย โดยบ่ฮู้จริง โฉดเขลา เบาปัญญาไร้ เพราะว่าบ่ใจ๊สตินี่ เป๋นโตก๋านสำคัญ ทำหื้อเกิดโลภะ โทสะ โมหะนี่นะ จงกำจัดกุศลมูลทั้งสามนี่โดยศีล โดยตาน ศีล แล้วก็ภาวนาเนอะ คือตานกำจัดโลภะ ศีลกำจัดโมหะ ภาวนานี่ ศีลนี่กำจัดโทสะ ภาวนานี่กำจัดโมหะเด้อ อันนี้ก็คือหลักธรรมในพระพุทธศาสนา และจะมีอโลภะแหมเนาะ อันนี้ก็ไว้ก่อน อโทสะ อโมหะนะเมาะเอียนะ ต่อไปนี่ หยังแถมตุ มีแถมอย่างหนึ่งเด้อ ศรัทธาเด้อ มีแถมอย่างหนึ่งนะ ก่อนตี้จะได้ ตุ๊ลุงจะได้เอาอัน อ่านข่าวสารงานบุญตักกั๋นตังหลาย เปิดสายหน้าไมค์ ตุ๊ลุงจะเอาอันนี้มาว่ากั๋นเนอะ ศรัทธาเนอะ เกยว่าละนะ เป๋นกำม่วนกำงันนี่ก็ว่าได้นะ เป๋นหยัง ก็จะเล่าเรื่องกอไก่ขอไข่ในเล้านี่นะ เฉพาะคุณใหญ่เนอะนี่นะ กอเอ๋ยกอไก่ขอไข่ในเล้านะ เปิ้นมีนะ กอไก่หมายถึงสังนี่นะ ก็ลองฟังผ่อนะ สัน พุ้นน่ะ ถึงฮอนกฮูกพุ้นน่ะเด้อ เกยว่าละนี่ ลองว่า ลองฟังความกำเนาะ ไผเนาะตี้เป๋นคนเขียน มันสุดยอดเลยว่ะ แบบเรียนกอไก่ถึงฮอนกฮูก ฉบับผู้ใหญ่นี่ ขอหื้อเป๋นเปิ้นกั๋นตี้ดีต่อกั๋นและกั๋นตลอดปี๋ตลอดไปเน้อ อี้น่ะ ลองฟังก่อนเนาะ แต่กั๋นเนาะ เป๋นข้อคิดตี้ดีทั้งนั้นเน้อ ตั้งแต่กอไก่ถึงฮอนกฮูกนะ กอไก่หมายถึงหยัง กอไก่หมายถึงเก็บสิ่งที่ดีๆ เอาไว้ในใจ นี่ อันตี้ดีๆ เนี่ยไว้ในจิตในใจ๋ นึกถึงคุณงามความดีของตั๋วเก่าเฮาเนี่ย อันบ่ดีบ่งามก็บ่ต้องไปกึ๊ดมันละ เอ้ยน่ะเนาะ อันนี้สำหรับกอไก่ เก็บตั้งแต่เก็บเงินเก็บทองเข้าของสมบัติเอาไว้ดีๆ นะ เก็บความดีๆ สิ่งดีๆ ไว้ในจิตในใจ๋ ขอไข่เนาะ เข้าใจ๋กั๋น เนี่ย ถ้าคนเฮามันเข้าใจ๋กั๋นเนี่ยนะ ศรัทธา มันอยู่ไหนก็เป๋นความสุขนะ เข้าใจ๋อกเข้าใจ๋กั๋นนะ คอควายเนี่ยบอกคอยชี้นำ ชี้แนะในสิ่งที่ดีๆ นี่ จี้นำสั่งสอนซึ่งกั๋นและกั๋น เปิ้นเยียะบ่ใจ๋ใส่บ่ถูกก็จี้นำเปิ้นไป ผ่อคอยดูแลปี้น้องเปิ้นบ้าน เปิ้นเยียะจะหื้อ เปิ้นแนะนำ เปิ้นสั่งสอน เปิ้นจี้นำ ปฏิบัติต๋ามเนาะ นะ ข้ององูเหรอ นี่ งองูนี่ งอไม้หมาดดู เนี่ยก็อันไม้หมาดนี่กะเนาะ ข้ององูนี่นะ ก็แปลว่าง้อเมื่อฮู้ว่าผิดนะ เวลาผิดก็ยอมว่าละผิด นี่ จอจานนี่ก็เข้าใจ๋เนอะ ศรัทธา จอจานนี่แปลว่าจริงใจ ไม่ใช่จริงโจ้ จริงใจ ไม่เสแสร้ง แน่ ศรัทธาญาติโยมทั้งหลาย ไม่เสแสร้งแกล้งทำ คือจริงอกจริงใจ ซึ่งกันและกันไป อันนี้นะ แล้วก็ฉอฉิ่ง ฉอฉิ่งนี่หมายถึงหยัง เฉยเมื่อใจร้อน ใจฮ้อนนี่ เวลาอากาศมันฮ้อน ใจก็ฮ้อนไปตวย แล้วก็เฮาก็ยอบยั้ง ยอบยั้งดับด้วยน้ำเย็นๆ เนี่ยเนาะ กินน้ำเย็นๆ เย็นอกเย็นใจ ระงับจิตใจตี้มันฮ้อนลงไป เนี่ย ชอช้าง ช่วยเหลือกัน คนเฮาต้องแบ่งปันแฮง แบ่งปันน้ำจิตน้ำใจเปิ้น เยียะก๋านทำงานหยังก็ดี เปิ้นขอความร่วมไม้ร่วมมือ ขอแฮงก็จ้วยเปิ้นด้วยบ่าด้วยแฮงเนาะ บางพ่องมีบ่ามีแฮงด้วยน้ำคำ น้ำคำกำสอนอะ เนี่ย จี้นำเปิ้นนะ บอกเปิ้นปิ้นหยังปิ้นหยังเอกอะนะ จริงใจเฉย เมื่อใจร้อน ช่วยเหลือกัน ช่วยเหลือซึ่งกันและกัน คนเฮานี่อยู่ไหนถ้ามีความช่วยเหลือซึ่งกันและกัน เปื้อว่าชุมชนนั้นนี่เจริญก้าวหน้าแน่นอน เป๋นชุมชนตี้มีความสามัคคี สามัคคีกั๋น เป๋นน้ำหนึ่งใจ๋เดียวกั๋น ศรัทธาญาติโยมตังหลาย ถ้าว่าเฮาต่างคนต่างอยู่ บ่จ้วยเหลือซึ่งกั๋นและกั๋นนี่ บ่เอื้ออาทรกั๋น อู้ อยู่ไหนก็บ่ม่วน เวลาปู้นก่ะ ศรัทธา เฮาจ้วยเหลือเฟื่อฟายเปิ้น เวลาปู้นเฮามีก๋านมีงาน เฮาเป๋นเจ็บเป๋นยินอุ่นปู้น ใผมาผ่อมาก่อยเฮาเนาะ ฉะนั้นก็จ้วยเหลือซึ่งกั๋นและกั๋นเน่อ จ้วยบ่ได้ตางก๋ายก็จ้วยตางใจ๋ จ้วยปัจจัย จ้วยบ่าจ้วยแฮงอีกอะเนาะ ศรัทธาญาติโยมตังหลาย ตึงจะเอื้ออาทรกั๋นต่อไป ช่วยเหลือกั๋นและกั๋น ซอโซ่ นี่ ซื่อสัตย์ต่อกั๋น นี่ ซื่อสัตย์สุจริตจริงอกจริงใจ๋ซึ่งกั๋นและกั๋นไป ศรัทธา ยอเหรอ ยอผู้หญิง นี่ ญาติดีกั๋น เปิ้นว่า ญาติดีกั๋น จะไปหมางกั๋น จะไปบ่เข้าใจ๋กั๋นเนี่ย เปิ้นว่า หื้ออันเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น ญาติดีกั๋นว่า ซอโซ่นี่ซื่อสัตย์ ยอผู้หญิงนี่ญาติดีต่อกั๋น ดอเด็กละ ดูแลกั๋นเน่อ ศรัทธา ดอเด็กนี่นะ ดูแลซึ่งกั๋นและกั๋น เวลาฝ่ายใดฝ่ายหนึ่งนี่นะ ศรัทธาเนาะ อย่างเป๋นกู้ผัวตั๋วเมีย กู้ตุ๊กข์กู้ยากกั๋น เจ็บเป๋นยินอุ่นก็ต้องผ่อก้อยดูแลกั๋น เนี่ย ศรัทธา เฮาต้องผ่อก้อยดูแลกั๋น เมื่อว่าเฮาอยู่ตวยกั๋น อยู่ตวยกั๋นมาอะ เวลาฝ่ายใดฝ่ายหนึ่งเจ็บเป๋นยินอุ่นก็จ้วยกั๋นผ่อก้อยดูแล ดูแล ดอเด็กนี่ดูแลซึ่งกั๋นและกั๋น ต่อไปเป๋นตอเต่า นี่ ตอเต่านี่ติดตามข่าวคราว นี่ ติดตามข่าวคราว ข่าวสารบ้านเมืองก็ดี ข่าวเรื่องโรคภัยไข้เจ็บก็ดี ติดตามนะ ติดตามข่าวคราวกู้อย่างนะ เวลาหรือว่าลูกเต้าเหล่าหลานเหลนเฮาไปเยียะก๋านทำงานตี้หั้นก็ติดตามข่าวคราว วิหื้อพ่องอยู่ดีกิ๋นหวาน เนี่ยนะ เนาะ ต่อไปนะ ต่อไปก็เป๋นข้อตี้ ถอถุงนะ เจ้าต่อเต่าติดต่อถามข่าวคราว ถอถุงนี่แปลว่าไถ่ถามทุกข์สุข นี่ ศรัทธา ไถ่ถามทุกข์สุข สารทุกข์สุขดิบ อยู่หื้อบุญมน เนี่ยนะ ก็ก๋านหนักก๋านหนา นะ ไถ่ถามทุกข์สุข นะ หื้อกั๋นและกั๋นเนาะ มีความสุข สบายดี เนี่ย ไถ่ถาม ทอทหาร นี่ ทำหื้อเปิ้นสบายใจ๋นะ ทำหื้อเปิ้นเฮาเนี่ยสบายอกสบายใจ๋เนี่ย ทอทหารนี่นะ ทอธง เธอคือเพื่อนเรา นี่ ทอธงนี่คือ เธอคือเพื่อนเรา นอหนูนี่ น้ำใจมีให้กันเสมอ นี่ มีน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น คนเฮานี่ น้ำบ่อน้ำคลองยังเป็นรองน้ำใจ น้ำไหนๆ ก็ไม่เท่ากับน้ำใจ น้ำใจ๋ก็เฮาแบ่งปันน้ำใจ๋ซึ่งกั๋นและกั๋น ซ้ำเตอก็เฮาขอ เจ็บปิ้นยินอุ่นไปขอน้ำจิตน้ำใจ๋ เอารถไปส่งโฮงยากำลอ เอ้ยนะ ก็ไปได้ อันนี้แบ่งปันน้ำจิตน้ำใจ๋หื้อเสมอกั๋น ต่อไปลง บอใบไม้ นี่ บอใบไม้นี่เป๋นจาใด แบ่งปันความฮัก แบ่งปันความฮัก มีไหนเจริญรุ่งเรือง อยู่ไหนมีความสุขอกสุขใจ๋เน่อ ถ้าว่าเวลาบ่แบ่งปันน้ำใจ๋น่ะ แล้งน้ำจิตน้ำใจ๋ มีความฮัก มีแต่ความจัง มีความจัง ก็อยู่ไหนก็อยู่ฮ้อนนอนตุ๊กข์เน่อ ถ้าว่าอยู่ตี้ไหนมีความฮัก มีแต่ความจังกั๋นเนี่ย เดี๋ยวเกิดสงครามก่ะ ศรัทธาญาติโยมตังหลายเนาะ สงครามนี่ทำหื้อเดือดร้อนตึงโลกนะ ศรัทธา โอ้ อันใดก็ปูดก็แปง น้ำมันก็แปงเนี่ยกะเนาะ เมืองน้ำมันเนี่ย เปิ้นฮบกั๋น ส่อเข้าว่าจะยืดเยื้อ เปิ้นว่านะเนาะ น้ำใจแบ่งปันความรัก ต่อไป แบ่งปันความฮักแล้วเนาะ ต่อไป ปอปา โห หลายอยู่เนอะลุงเนอะ ปอปา ปลอบใจเมื่อท้อ เวลาเฮาท้อแท้นะ มันก็มีความท้อแท้เหมือนกั๋นนะ ว่าเปิ้นว่าโต บางเตื้อบางทีก็มีความท้อแท้ ก็มีความปลอบอกปลอบใจนะ ซึ่งกั๋นและกั๋นไป ปอปา ปลอบใจเมื่อท้อนะ ต่อไป ผอผึ้ง เผื่อแผ่ความสุข นี่ เผื่อแผ่ความสุขซึ่งกั๋นและกั๋นเด้อ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงว่ามีความปรารถนาดีหื้อศรัทธาใค่หื้อมีความสุขกายสบายใจ๋นะ มีโรคภัยไข้เจ็บนี่ก็ขอหื้อมันหอมมันหายนะเนาะ ศรัทธา คันมันบ่หายก็ขอมันทุเลาเบาบาง พร้อมยังจะเปล่งสุขภาพร่างกายดีเนี่ยเนาะ มีเงินปันเงินหมื่นก็ต๋าม แต่ซื้อสุขภาพดีถึงบ่ได้เนอะ อันนี้มันพยาธิไผพยาธิมันเนอะลุงเนอะ พยาธิไผพยาธิมัน มันปิ้นมาได้ มันก็หายได้นะ ศรัทธาเนี่ย ไปท้อมันนะ ตุ๊ลุงก็ปิ้นมากำหนึ่ง ว่ามันซื่อเนี่ยนะ ไปนอนโฮงยาคืนเดียวนี่เตียวได้เลยเนี่ย กล้ามเนื้ออ่อนแรงเนี่ยดู ศรัทธา แล้วก็ดีแล้ว เติมน้ำเกลือสองกระปุก ฉีดยา เอา เปิ้นว่าแคลเซียมอ่อนนี่นะ เปิ้นว่าหื้อกิ๋นก๋วยสีเป้าสุกว่ะ เนี่ย เปิ้นอย่างนั้น ศรัทธานะ อ้าว แล้วถึงไหน พอพานเนาะ อันฝอฝาก่อนกะ เจ้า ผอผึ้ง เผื่อแผ่ความสุขซึ่งกันและกัน ฝอฝา ฝากผีฝากไข้ได้ นี่ พอพาน พูดจาดี อู้จาดีซึ่งกันและกันเนอะลุงเนอะ ฟอฟัน นี่ ฟอฟันก็ฟังกันเสมอ ฟังกันพ่องกะ อี้น่ะเนาะ พอพานนี่พูดจาดี อู้จาดีนี่เปิ้นเรียกว่าปิยวาจา อู้อ่อนหวาน เปิ้นเรียกว่าอู้ม่วนจาหวาน บ่ใจ้ว่าปากหวานกุ่นสุ่ม บ่ใจ้นะ อันนี้เปิ้นเรียกว่าอู้ม่วนจาหวาน ปิยวาจา ยิ้มแย้มแจ่มใส หื้อมีปราศรัย ทักทายปราศรัยซึ่งกันและกันดีนะ พูดจาดี แล้วก็ฟังกันเสมอ เนี่ย ฟอฟันนี่ฟังกันเสมอ พอสำเภา ภูมิใจในตัวคุณ เนี่ย ภูมิอกภูมิใจ มอบกายถวายกัน คือว่าอยู่กันกุ้มเฒ่าเต้าต๋าย ภูมิอกภูมิใจ เมื่ออยู่กันครบนะ ครบเทอม คือครบเทอมชีวิตอะ ลุ่มหายต๋ายจากกันไป ก็ถือว่าเสี่ยงบุญซึ่งกันและกันไป กันไป กันฝ่ายจายก็ฝ่ายญิงมาดึงจากกัน แต่นั้นพบกันเพื่อเจอ เจอกันเมื่อจากเนี่ย มาดึงจากกันไปเนาะ แล้วก็มอม้า มอม้าเนี่ย มองโลกให้กว้าง นี่ บ่ใจ้หื้อกว้างอย่างเดียวเนี่ย มองโลกในแง่ดี นี่ จะไปผ่อคนตี้มันมาฮ้ายแล้วไปมองโลกในแง่ดี ก็คือว่าเปิ้นก็อาจจะไม่ดีนะ จะไปมองฮ้ายใส่เปิ้นนี่เนาะ แล้วก็อันนี้สำคัญนะ ยอยักษ์ ยิ้มเสมอ ยิ้มเสมอเมื่อเจอกันเนี่ย รอยยิ้มเนี่ย ศรัทธาญาติโยม มันเป๋นอันการลงทุนตี้หน้อยนะ ยิ้มไปเต๊อะนะ ส่งรอยยิ้มไป บ่ว่าศัตรูหรือว่าเป๋นมิตร นี่ มี ส.ส. เปิ้นจะเลือกตั้ง คนนั้นเปิ้นบ่มีสตางค์สักเต้าใดอะนะ เปิ้นบ่มีสตางค์เต้าใด แต่ว่าเปิ้นนั้นส่งรอยยิ้มนะ ยิ้มแย้มแจ่มใส อู้ม่วนจาหวาน เอา ปรากฏว่าเลือกตั้งได้ชนะเลิศเนี่ยเนาะ อันนี้ก็รอยยิ้มเน้อ ยิ้มแย้มแจ่มใส การยิ้มนี่เป๋นการลงทุนหน้อยนะ แต่ได้กำไรนักเนาะ รอเรือ แปลว่ารักคุณที่สุด รักคุณที่เป็นคุณเนี่ย มันจะรักคุณเท่าฟ้านะ รักคุณที่เป็นคุณเนี่ย ลอลิง ก่อนนี่ตุ๊ลุงนี่เรียนลิ้นบ่นำก่อนนะ เป๋นนักเรียนมันสมัยเมื่อก่อนนะ เราทั้งหลาย พวกเราทั้งหลาย เรียนลิ้นไปหมดอะ ไปบ่ใจ้หอ ครูเปิ้นบอกนะ ไปใจ้จะได้ ลอลิงเนี่ยมันต้องลั่นลิ้น แต่มันจะใค่ลั่นลิ้นนะเนาะ เพราะว่ารอเรือนี่รักคุณเป็นที่เป็นคุณ ลอลิงนี่ละเอียดอ่อน กับความรู้สึกนี่ รู้สึกนี่ แต่ว่ารู้สึกนี่นะ วอแหวนนี่สบายนะ วอแหวนไว้วางใจกันได้ คนเฮานี่ ตี้จะไว้วางใจกันได้นี่ เปิ้นว่ามีหยัง ต้องมีความมั่นใจในเปิ้น ฝากหยังกับเปิ้นได้นะ ฝากเงิน ฝากคำ ฝากรถ ฝากลา เอาฝากไว้กำเด้อนี่นะ โอ้ ศรัทธาตุ๊ลุงหันคลิปวันนั้นนี่ น่ากลัวเนอะ มันมีมิจฉาชีพนะ มันมาอู้หยังกับคนนะ ในคุ้มมันมีกล้องส่องเนาะ กล้องวงจรปิดอะ มันก็วีแล้วมันก็อันนั้นก็เดี๋ยวสะลึมสะลือแล้วนะ แป๋งหน้าเตยไว้นี่ กุมไว้นี่ อันตี้เหยื่อมันนะ ก็เดี๋ยวนี้จกเอาสตางค์ไปหมด จกเอาสตางค์ในถุงเสื้อถุงเสื้อ เอาแล้วขี่รถเครื่องออกไป ก็เดี๋ยวนี้คนคนนั้นก็ย่ำจืนด้วยนะ ยังกุมอยู่ฮะ แล้วว่ายรถปิ๊กมา รถเครื่องนะ สองคนนั้นก็เดี๋ยวมาบอกเฮ้อ เดี๋ยวเอากระแจมาให้กันเนาะ มันนั่นก็คือว่ายไปรถ เอารถกระแจ เอากระแจให้เปิ้น เปิ้นขับสตาร์ทหนีไปว่ะ ดู เฮ้ย หมูคิงนะ สะลึมสะลือนะ ศรัทธาเนี่ย มันไปว่าไว้ใจเนอะ ศรัทธาเนอะ มันเป็นหยังแล้ว ผมกลัวแล้ว ผมกลัวแล้วไปว่าเด้อเนาะ ศรัทธา เปิ้นมันวางแผนมาดีนะ ศรัทธาเนอะ บัดเดี๋ยวนี้มิจฉาชีพมันหนักนะ จะไปลื่นเนอะ ข้าวยากหมากแพงนะ เนาะ ข้าวของเงินคำหาเข็ม หยังเปิ้นเอาหมดนะ ศรัทธา ฟังเขาเล่าให้ฟังเนี่ย ตุ๊ลุงก็บ่ได้ฮู้เนาะ น้ำคุเหลืองนี่บ่ยอมไปเนาะ พูดจาดีฟังกันเสมอ ภูมิใจ ยิ้มเสมอเมื่อเจอกัน รักคุณที่เป็นคุณ ละเอียดอ่อนกับความรู้สึก ไว้วางใจกัน แล้วก็ ส ค สระ ส ค สระ ศึกษานิสัยที่แท้จริง นี่ แน่ แล้วก็ ส เสือ เดี๋ยวมันจบ ส เสือ ส่งเสริม สนับสนุน หอหีบ ห่วงใยกัน นี่ อ อ่าง เอาใจเขามาใส่ใจเรา แต่กันเนาะ ก่อนเฮาว่าเปิ้นน่ะ แต่ไปเฮาปิ้นเปิ้นน่ะ เปิ้นจะหื้อ เปิ้นก็เสียใจ เจ็บใจอย่างเฮาเนี่ยนะ ฮ นกฮูก เฮฮากับคุณได้ทุกเวลา จบ ศรัทธาญาติโยมทั้งหลาย ขอบคุณพี่น้องทางปุ้นเนอะ น้อง เจ้าแล้ว ก ไก่ ข ไข่ ก็เอี้ยเนาะ เอามาเล่าสู่จู้กันฟัง ย้อนยุคย้อนหลังไปพ่องอันนั้นนะ ศรัทธาญาติโยมทั้งหลาย ก็มีอันหลายอย่างอยู่ บ่ว่าจะเป็นเตสน์น้ำเตสน์ธรรมก็ตาม ก็เอามาเล่าสู่จู้กันฟัง แถมกำเดียวเอาเรื่องอ่องอ้อนะ ของนิกรชัยน้อย อ่องอ้อกา ละกุยกา สังกาเนี่ยมันกำเมืองเนาะ กำเมืองกับกำไทย มันเปกันได้ไปหมดอะ ศรัทธาเนาะ เอานี่ลำกำ เจ้านี่กำลังกายกำลังใจ อันนี้กำลังใจชีวิต นี่กำลังใจชีวิตนะ อันนี้เป็นข้อคิดนำธรรมคำสอน กันกองออกมาจากจิตจากใจนะ ในเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท ปริญญาธรรมแปดประโยค พระอุปัชฌาย์เนี่ย เจ้าอาวาสวัดจ้างกำเนาะ กำลังใจนี่เป็นสิ่งที่สำคัญ ที่จะหลอมโลมหื้อทั้งกำลังกาย สติปัญญา ความคิดหื้อมีกำลังนี่ การดำเนินชีวิตหื้อสมบูรณ์เจริญก้าวหน้านั้น บ่ว่าจะเป็นเรื่องหยังก็ตาม ทั้งทางโลกและก็ทั้งทางธรรม ก็สามารถที่จะเอาประโยชน์ได้อย่างสูงสุดเด้อ นี่ แล้วเปิ้นก็ว่ากำลังใจจากภายนอก กำลังใจจากภายใน นี่ อันเป็นจะใด กำลังใจจากภายนอก เฮาก็จะต้องแสวงหาพื้นฐานที่มาของกำลังใจ การคบ เปิ้นว่าการคบหาสมาคมกับอันคนที่ดีมีความฮู้ เรียกว่าสัตบุรุษเนาะ เป็นกัลยาณมิตร การได้อู้ได้จ๋าได้คุย ได้ยินได้ฟังกับท่าน ถือว่าเป็นประโยชน์มากนักเด้อ เพราะว่าท่านเป็นแบบอย่างทั้งทางตรงและก็ทั้งทางอ้อม ซึ่งจะเป็นส่วนสำคัญ ในการได้มาของกำลังใจ ทั้งจากวัตถุสิ่งของและก็บุคคลอื่นทั่วไป นี่ อันนี้ก ก๋ำลังใจ๋จากภายนอกเนาะ ก๋ำลังใจ๋จากภายในละเป๋นจะหื้อ ก็เฮาก็จะต้องฮู้จักคิด ฮู้จักคิดพิจารณา หาเหตุผลปลุกเร้าจิตใจ๋ของตนเอง หื้อมีความอดทน ผ่อหันคุณค่า สร้างพลังหื้อเกิดความกล้าหาญว่า บ่โหน เพราะว่าบ่หวาดกั๋ววิตกกังวล จ๋นขาดความมั่นใจ๋ ความกั๋วถือว่าเป๋นอุปสรรค เป๋นอุปสรรคตี้สำคัญในตั๋วเฮาเนาะ อาศัยก๋านปฏิบัติตี้สมควร ถูกต้อง มีอันผลกับจิตใจ๋เนาะ ได้ฮู้ ได้หัน ได้เข้าใจ๋ ได้หันคุณค่าประโยชน์ทั้งตนเองแล้วก็ส่วนรวมนี่ ทั้งหื้อเกิดความสุขใจ๋อิ่มใจ๋ อันจะเป๋นส่วนสำคัญตี้ทำหื้อเกิดพลังก๋ำลังใจ๋นี่ แล้วเปิ้นก็ว่า หากว่าเฮาสามารถหลอมรวมก๋ำลังใจ๋ ทั้งภายในและก็ทั้งภายนอกหื้อเกื้อหนุนส่งเสริมกั๋น ความเจริญในก๋านดำเนินชีวิตก็จะเกิดขึ้น ความเจริญในตี้นี้ก็คือความสุขนะ ความสุขในก๋านดำเนินชีวิตตี้ถูกต้อง สามารถตี้จะนำก๋ำลังใจ๋ไปเถิงผู้อื่นแล้วก็ส่วนรวม หื้อได้ฮับประโยชน์อย่างมีคุณค่า มีความสุขร่วมกั๋นนะ เมื่อเฮาได้มีก๋ำลังใจ๋ มีความสุขแล้วก็ยังประโยชน์หื้อคนอื่นนะ มีก๋ำลังใจ๋ มีความสุขด้วยกั๋น นี่ จบลงไปศรัทธา เปิ้นมีกำกลอนแหมหน่อยนึ่งเน่อ นี่ กำกลอนเนี่ยของป้อกำนันก็เนี่ย ป้อกำนันสันติสุข ชัยวงศ์นะ เปิ้นเขียนกลอนมาหื้อนะ ตี้สำคัญแสวงหาก๋ำลังใจ๋เน่อ ลองอู้ไทยหน่อยเนาะ เปิ้นว่า กำลังกายนั้นเกิดได้ด้วยอาหาร จิตเบิกบานกำลังใจได้ส่งผล ถ้าจิตใจไร้กำลังทางมืดมน เกิดเป็นคนก็ต้องสู้ อยู่ที่ใจ มันอยู่ตี้ใจ๋นะโยมนะ อยู่ตี้จิตตี้ใจ๋ ใจ๋สู้นะ สู้หมดอะนะ ชนะไปกึ่ง ถ้าว่าใจ๋สู้นะ ชนะไปกึ่งนั่นแหละ กำลังใจใครให้กันนั้นนับถือ ดุจดังคือคนสำคัญคอยคิดถึง มีความรักความเห็นใจให้คำนึง ระลึกถึงกำลังใจก็ไหลมา แสวงหากำลังใจอยากจากใครเล่า อยู่ที่เราเอาพระธรรมนั้นค้นหา ดูที่จิตคิดที่ใจใช้ปัญญา ได้คุณค่าพลังใจในตนเอง นี่ เข้าท่าเหมือนกั๋นเน่อ จบลงไปในบทนี้นะศรัทธา บทนี้ก็เข้าท่าเหมือนกั๋นเน่อ ก็จบลงไปเนาะ นี่ก็เป๋นหนังสือธรรมะเหมือนกั๋นนะ แล้วก็เอาครูบาวามกำกั๋น ของครูบาน้อยวัดศรีดอนมูลเนาะ เอาบทตี้ 8 จังว่าเลย หื้อลองว่าผ่อมกำเนาะ บทตี้ 8 นี่เปิ้นก็บอกว่า ผู้ฮู้ธรรมอาจจะเอาชนะผู้อื่น แต่ว่าผู้มีธรรมนี่เอาชนะตนเอง ยอมแป๊ภายนอกแล้วก็มาชนะภายในว่ะนะ ความหันผิดก็จะนำปาหื้อเกิดว่าก๋านเอาชนะผู้อื่นเป๋นเรื่องดีว่ะ ถ้าความหันผิดนี่นะ เอาชนะคนอื่นเป๋นเรื่องดีว่ะ ความหันชอบจะนำปาหื้อกึ๊ดว่าก๋านเอาชนะตนเองน่ะเป๋นเรื่องตี้ประเสริฐสุดเนาะ นะ ก๋านชนะตนเองนะเป๋นเรื่องตี้ประเสริฐสุด ผู้ตี้ประพฤติธรรมตี้แท้จริงนั้นย่อมบ่แก่งแย่งเนาะ บ่แก่งแย่ง บ่แก่งแย่ง ถ้ายังมีใจ๋แบ่งแยก กีดกั๋น เป๋นโผกเฮาโผกเขาน่ะ เป๋นพรรคเป๋นโผกเลยน่ะ ก็คือผู้ตี้บ่ได้มุ่งต่อธรรมแล้วเน่อ เป๋นแต่เพียงผู้ตี้แก่งแย่งชิงดี เพราะว่าช่วงชิงความยิ่งใหญ่ แล้วก็คิดเอาชนะคาคานอยู่ในโลก อยู่ในโลกแห่งก๋านเวียนว่ายต๋ายเกิดเน่อ ต้านสาธุชนตังหลาย จงอย่าแบ่งเฮาแบ่งเขาเนี่ย อย่าแบ่งสูง อย่าแบ่งต่ำ อย่าแบ่งผิดแบ่งถูก สรรพสัตว์ตังหลายตังปวง ย่อมเสมอกั๋นในความเป๋นเปื้อนร่วมตุ๊กข์ เกิดแก่เจ็บต๋าย ย่อมเสมอกั๋นหมดในความเป๋นอนัตตา นี่ บ่ใจ้ตั๋วตน ย่อมเสมอกั๋นในก๋านผ่านทางมาสู่โลกใบนี้นะ เพียงชั่วคราวเท่านั้น เฮามาย่างโลกเนี่ยเพียงชั่วคราวบ่ได้นะ เป๋นตี้พักชั่วคราวบ่ได้หรอก นะ ถ้าบ่เหมือนบ่นั้นเฮาก็พลัดพรากจากกั๋นไปแล้วนะ สู่ภพภูมิของใผของมันนี่นะ อย่างชนิดตี้ว่าบ่เหลือซาก บ่เหลือลอเลยบ่นะ นี่ อันนี้ก็จบบทนี้ไป แต่ก็เปิ้นก็ว่าโลกนี่นะ เป๋นตี้ท่องเที่ยวอะ ใผๆ ก็ใค่มาในโลกนี่นะ ในธรรมเปิ้นว่านะ โลกเฮานี่นี่ เป๋นตี้หยุดยั้งชั่วคราว เฮามาเกิดร่วมกั๋นนี่ก็สร้างบุญมาตวยกั๋น มาปะมาหันกั๋น บางคนหันกั๋นนี่ เอาฮักกั๋นแป๋งกั๋น อันนี้สร้างบุญมาตวยกั๋น บางพ่องนี่เปิ้นแป๋งถนนนี่นะ เปิ้นสร้างถนนหนตาง มัคคะมานพ เปิ้นสร้างหนตางเนาะ เวลาคนนั้นฮู้นะ ตออยู่ไก๋เป๋งไก๋ก็ตึงไปตานยังไปสร้างอยู่อะ เพราะหยัง จาติแล้วนี่เปิ้นสร้างหนตางบ่แล้วสักกำ นะ เปิ้นได้ลุ่มหายต๋ายจากไปก่อนนี่นะ เกิดมาแถมจาตินี่ฮู้ว่าเปิ้นสร้างหนตางก็ตึงไปจ๋นได้ว่า เอี้ยเนาะ ศรัทธา แต่บางคนเนี่ยก็มีกรรมร่วมกั๋นนี่นะ อยู่จัดไก๋ตี้ไหนก็ต๋ามเต๊อะเนาะ ซ้ำเตอก็อยู่ต่างประเทศมาเถิงบ้านเมือง บ่ใจ้บ้านเมืองโตนะ ผิดใจ๋กั๋นก็มาฆ่ามาฟันกั๋น อี้ก็มีก็สร้างกรรมร่วมกั๋นนะ บ่าสังก็ต๋ามเต๊อะศรัทธา มันมีกรรมเป๋นต้นเหตุ กรรมเป๋นเผ่าพันธุ์นะ แม้แต่เฮาเกิดมาเนี่ยยามเต้ากั๋นเนี่ย มือห้านิ้วก็บ่เต้ากั๋นน่ะเนาะ คนเฮาเกิดมาก็สถานะก็บ่เต้ากั๋น เกิดออกจากต๊องเดียวกั๋นมาแต๊ๆ นะ อุปนิสัยกา จิตใจ๋กาก็เหมือนกั๋นเนี่ยนะ หน้าต๋าอาจจะเหมือนกั๋นอยู่ แต่ว่าความคิดก็จะแตกต่างกั๋นไป ก็จะมีอี้เป๋นธรรมดาเนาะ เนี่ย ศรัทธา โลกใบนี้มาอยู่เพียงชั่วคราว มาสร้างบารมีตวยกั๋นได้เด้อ มาสั่งสมปานด้วยกั๋นไปนะ อันนี้ก็เป๋นบทตี้ 9 เนาะ เอาแถมบทนึ่ง ความคับแค้นของจิตใจ๋นั้นย่อมนำมาหื้อห่างไก๋เส้นตางธรรมเนาะ พระธรรมย่อมอยู่ฟอกจิตฟอกใจ๋กว้างขวาง จงฝึกฝนก๋านเอื้อเฟื้อเผื่อแผ่เนาะ พึงฝึกฝนก๋านหื้อก๋านให้ ก๋านหื้อเนี่ยก็คือหื้อตานน่ะนะ จงฝึกฝนในก๋านสละละวางเนาะ เสียสละละวางหื้อพ่อง ฝึกฝนในก๋านบ่ครอบครองเนี่ย บ่ครอบครองวางอกวางใจ๋ บ่ครอบครองละไอ้น่ะ ฝึกฝนก๋านบ่อ้างเป๋นเจ้าของ ฝึกฝนในก๋านบ่เสพเสวย ละได้แม้ว่าของหวงแหน สละได้แม้แต่ของตี้ฮักตี้หวง แม้ว่าสร้างผลงานยิ่งใหญ่ก็จะบ่หวงแหนเอาไว้เปื้อประโยชน์ตนเอง บ่อ้างสิทธิ์ในสิ่งตี้ตั๋วเองสร้างขึ้นมาอย่างลำบากยากเข็ญเนี่ย ทำเปื้อหื้อสละแล้ว ทำเพื่อให้สละแล้ว บ่อาลัยแล้ว บ่ฮู้สึกเสียดายแล้ว บ่เสียดายของ ภายหลังจากก๋านบำเพ็ญตานแล้วเนาะ ย่อมเข้าใจ๋แจ่มแจ้งว่า ก๋านเสียสละก็ดี ก๋านสละสมบัตินั้นก็ดี ก็มีค่ายิ่งกว่าสมบัติตี้สละนะ ก๋านละวางสมบัติอันมีค่ายิ่งกว่าสมบัติตี้วางไว้นะ ก็ก๋าน ก๋านบ่หวงสมบัติมีก้ายิ่งกว่าสมบัติตี้บ่หวงอะนะ คือบ่ขาง หวงก็คือขางอะเนาะ ก๋านบ่ยึดติดสมบัติมีก้ายิ่งกว่าสมบัติตี้เฮาบ่ยึดติดนี่ ก็เพราะเหตุว่า ก๋านสละละวาง บ่หวง บ่ยึดนั้น จะนำปาไปสู่นิพพานสมบัติเน่อ อันนิพพานสมบัตินั้นเนี่ยนะ ย่อมจะสูงก้ากว่ามนุษย์สมบัติ อย่างชนิดตี้ว่าเทียบกั๋นไม่ได้เลย แน่ จบลงไป ศรัทธา อันนี้ก็เป๋นหนังสือของครูบาน้อยเน่อ วัดศรีดอนมูลนะ ก็ได้เอามานำเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ในวันนี้นะ วันพูกวันฮือก็เอามาเล่าแหมนะ วันพูกวันฮือนี่ก็อาจจะเอาธรรมมาเตสน์เนาะ ธรรมตุ๊อุ๊ยเขาก้า ธรรมอาจ๋ารย์สมเพชรเขาก้า ป้อหนานปั๋น อินมาดเขาก้านี่ หลายๆ ท่าน ธรรมก็ทยอยเตสน์ไป เอาประกาศข่าวสารงานบุญหื้อหน่อยเนาะ เปิ้นจะตั้งธรรมโหลงเนาะ ตั้งธรรมโหลงตี้วัดบรรพตสถิตเนาะ จังหวัดลำปางปู้นนะ เปิ้นจะปิ้นว่าสามยกวะนะ จะปิ้นยกปิ้นยก ปิ้นอย่างนักมวยนะ ยกตี้นึ่งระฆังดังขึ้นพี่เลี้ยงลงนี่นะ ยกตี้นึ่งก็วันติ๊ดตี้ 27 กรกฎาเนี่ยเนาะ ปิ้นยกแรกนะ ป๋ายเดือนเนี่ยนะ ก็หมายความว่าก็เปิ้นก็จะมีก๋านเตสน์ธรรมบริวารนะ ธรรมคาถาปั๋น คาถาปั๋นนี่มีสองสามผูกกั๋นนะ ธรรมมาลัยเก๊ามาลัยป๋าย แล้วก็ธรรมอานิสงส์พระเวสสันดรเนี่ย ธรรมมาลัยเก๊ามาลัยป๋ายก็ยาวเหมือนกั๋นเนาะ ศรัทธา ตุ๊ลุงก็เกย เปิ้นนิมนต์ไปเตสน์นะ ตุ๊ลุงว่า โอ้ มันยาวละปานนี้ ธรรมมาลัยเก๊ามาลัยป๋ายเนี่ย เอาธรรมมาลัยโผดำเดียว ก็มันใจ้เหลืองอยู่นี่ เอาธรรมมาลัยโผดำเดียว มันบอมหน่อยในนะ แล้วก็จะมีศรัทธาญาติโยมไปเตสน์ ไปฟังน้ำฟังธรรมกั๋นเนาะ 27 นี่ยกแรกนะ ใผจะไปฮับเป๋นเจ้าภาพนะ ก๋านเตสน์ก๋านธรรม เป๋นกัณฑ์ก็ต๋าม หรือว่าไปบริจาคหน้างานก็ได้นะ ฮอมกัณฑ์เตสน์กัณฑ์ธรรม บาท 2 บาท 5 บาท 10 บาท 100 200 ก็ปักยอดกัณฑ์เตสน์กั๋นไปนะ อันนี้ยกแรก ยกตี้สองก็วันติ๊ดตี้ 24 สิงหาเนี่ยเน่อ เดือนหน้านี่นะ เปิ้นเอาวันติ๊ดกู้กำเน่อ 24 สิงหาก็เป๋นวันติ๊ด อันนี้จะเตสน์ธรรมเน่อ มหาจาติเวสสันดรชาดก 13 กัณฑ์แล้วเน่อ โตองค์เตสน์แต่ละตุ๋นเนี่ย โอ้ จัดเน็ตจัดเน็ตเน่อ นะ แล้วก็วันติ๊ดตี้ 28 นี่เป๋นยกสุดท้าย ระฆังดังขึ้นพี่เลี้ยงลง ก็วันตี้ 28 กันยาปู้น ยกตี้สามนะ อันนี้เอาเป๋นยกเป๋นยกนะ ศรัทธาเน่อ ยกไหนก็เดินเดิน ก็ไปฟังกู้ยกเน่อ ศรัทธา ตึงสามยกนี่นะ ใผจะไปเปิดโฮงตานก้า ใผจะไปฮับยอดสังก้า ใผจะไปติ๊บปู๋จาบริจาคกัณฑ์เตสน์ก้านี่ ก็เจิญกั๋นได้ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี อันเป๋นเจ้าคณะอำเภอวังเหนือเนาะ ลำปางปู้นนะ แล้วก็ท่านพระมหาสมชาติ ชาตะปัญโญ นะ นี่เปิ้นก็เป๋นผู้ดำเนินงานเนาะ ไปฟังน้ำฟังธรรม ไปฟังเตสน์ฟังธรรมนะ ธรรมมหาจาตินี่ โอ้ กั๋นใผจัดได้นี่ ความสามัคคีดู ความสามัคคีแต๊ๆ ธรรมมหาจาตินี่นะ ก่อนนี้ตังเฮานี่เปิ้นก็ตั้งธรรมโหลงกั๋นนะ โดยเฉพาะก็ตี้วัดมาไร่พัฒนารามนี่ อาจารย์พระครูวิจารณ์ธรรมทัศน์น่ะ ตุ๊ลุงชัยนี่นะ เปิ้นจัดกู้ปี๋เน่อ นะ จัดกั๋นกู้ปี๋กู้ปี๋อ่ะ ปุตโต เอาจ๊างสามเจือกกั๋นเน่อ สามโตสองโตนี่นะ จ๊างเปิ้นเอาพระเวสสันดร มีป้อนายอำเภอปู้นนะ เกยขี่จ๊างละ นายกก็ได้ขี่จ๊างมาแล้วนะ เปิ้นจะแห่กัณฑ์เตศน์กาเอี้ย แล้วก็แสดงเป๋นละอ่อนสองคน แม่ญิงคนป้อจายคนนี่นะ เป๋นกัณหาสาลีเนาะ แล้วเอาปู่พราหมณ์เฒ่าภูมิมารามอย่างตุ๊ลุงเนี่ย เป๋นปู่พราหมณ์อะ เขาก็แต่งเหมือนนั่นเนี่ย เอาวิกใสกับปุ้มหัวหงอกอันนี้เนี่ย มีโหนดมีเขาอันนี้ แล้วก็กำเจิกอันนี้ กำเจิกมัดละอ่อนสองคนก็มีไม้แสนี่ แล้วก็เปิ้นก็เอา ไผจะไถ่โตอัน ไผจะไถ่กุมารตังสองพ่องไอ้เนี่ย บ่เอาขันหอนนี่ เอาขันหอน เอาอัน คือมันป๊นจากมือพราหมณ์ไอ้นั่นเนี่ย ปวดโทษได้จะหลายเหมือนกันเนอะ อันนี้ก็คือการตั้งธรรมโลงเนอะ อย่างเปิ้นตั้งธรรมโลงทรงเครื่อง อย่างวัดทรายมูลนี่ก็มูลน้ำหยังเนอะนั่นนะ อันนั้นนี่ทรงเครื่องแต๊ๆ ตะวันค่ำเนอะนั่นนะ โดยเฮาไปหันดาราโดยเนาะ ทศพร หิมพานต์เนี่ยนะ กับทีมงานคณะเปิ้น แล้วก็หลายตี้กั๋นเนาะ ตี้เปิ้นเกยตั้งธรรมโลงนี่นะ ศรัทธา ตั้งกู้ตำบลน่ะ ตำบลสันติสุข อำเภอดอยหล่อ ตำบลยางคราม ตำบลสองแควเนี่ย เปิ้นก็ตั้งธรรมโลงหมดอะนะ ก็ไปผ่อเน่อ ไปฟังน้ำฟังธรรมฟังเตสน์กั๋น ตี้วัดบรรพตสถิตเนาะ ศรัทธา วัดบรรพตสถิต แต่ตี้จังหวัดลำปางปู้นนะ ตี้กั๋นเน่อ ตุ๊ลุงก็จะได้ตักตังไลน์ ก่ำลังเปิดมือถือมา ศรัทธา ก็เดี๋ยวจบจากรายก๋านตุ๊ลุงนี่ก็ฟังรายก๋านธรรมาภิวัฒน์เนาะ ในเมตตาธรรมอาจารย์ ท่านพระอาจารย์สาธิต จากสบเตินปู้นนะ ธรรมาภิวัฒน์ก็จะต่อจากตุ๊ลุงเนี่ยนะ แล้วก็วันปู้น ปะกั๋นทำความก็วันพัดเนาะ วันพัดตอนเวลาเดียวกั๋นเนี่ย ก็มีซองอยู่สักหน้อยเนี่ย จะได้อ่านตี้เปิ้นฮอมซองตุ๊ลุงเนาะ เปิ้นเป๋นเจ้าภาพก๋านเตสน์ ก๋านธรรมตวยกะนะ ก็มีบ่หลาย ก็ขออนุโมทนาเนาะ กับศรัทธาตี้เปิ้นร่วมทำบุญ ก๋านอินเทอร์เน็ตตุ๊ลุงก้า ก๋านเตสน์ก๋านธรรม มือถือตุ๊ลุงมันจะจ้าหน่อย ก่ำลังเปิดเนี่ยเนาะ ศรัทธาเนาะ เดี๋ยวก่อนเน่อ มันจะทำงานจ้าหน่อย อ้าว ศรัทธาญาติโยม ตุ๊ลุงจะตักตังไลน์ก่อนนะ วันนี้ก็ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นมาจ๋นตึงวาระตอนสุดท้ายนะ สิ่งละอันพันละน้อย ตุ๊ลุงก็เก่าพ่องใหม่พ่องก็นำเสนอศรัทธาญาติโยมตังหลาย บางเตื้อบางทีก็เป๋นแต๊ บางเตื้อก็เป๋นหลิ้นพ่อง สังพ่องก็สูนอาสูนหานกั๋นไปเนาะ ก็อดจะอดใสฟังกั๋นไป อ้าว ตักตังไลน์ โอ้ ก่ำลังเข้ามากั๋นเนาะ ก็ขออนุโมทนาเนาะ ก็อันนี้ก็มีชมรมสกาย 76 นี่นะ แล้วก็ โอ้ อันนี้พระครูนะ ตุ๊ปีณรงค์ ญาณสีโล ปู๊น เปิ้นอยู่ทุ่งผึ้งทุ่งช้าง จังหวัดน่านปู้นนะ เปิ้นก็ตักมาตังไลน์ กลุ่มคลื่นสีขาว 155 แล้วก็มียงยุทธ มณีวรรณ ฟังจากบ่อแฮ้วลำปางปู้นนะ ศรัทธา เปิ้นก็ตักมา ฟังอยู่เน่อครับตุ๊ลุง แล้วก็ โยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยกเน่อ กลางเวียงเจียงใหม่ อันนี้ก็จากดอยน้อยพัฒนา หนองหานสันทรายนะ ก็ฟังอยู่ บุญส่งจากลำปาง ไหว้สานะครับเด้อ แม่แดงอำพร อันนี้จากแตนดอกไม้จอมตอง ฟังอยู่เน่อเจ้า กำลังใจ อุ้ยสาวคุ้มตะวัน เมืองวะปู้นเน่อ เมืองวะปู้นนะ แล้วก็มี โอ้ ป้อเล้งณรงค์ กิติวงศ์เน่อ ปู๊นแม่อายนะ สันตุ่นมือ สุดยอดเลย กอไก่ กอไก่คุณใหญ่ลูก ป้อเล้ง แล้วก็แม่ครูธัญญา ทองอิ่ม จาก กศน. ตวยเน่อ ฟังอยู่ แล้วก็แม่อาลีจากตุ่นเปา สันกำแปงปู้นเน่อ ก็ฟังอยู่นะ โอ้ อันนี้สุดท่านปี้อ้ายไต้หัวเน่อ ลื่อหลง ลื่อหลงเฮานี่ เกิดรถแตนนะ บารมีวังใจชิด อันนี้ก็ ได้ยินเสียงตุ๊ปียองครับ โอ้ ยินดี ได้กินข้าวลำมาแล้ว เปิ้นฮ้องตุ๊ปีละ อันนี้ก็เปิ้นมาตักกันตังหลาย ก็ขอขอบคุณเด้อ ตี้เปิ้นยังฟังกันอยู่อี้นะเนาะ ศรัทธาบ่ได้อู้คนเดียว ก็ฟังกันไป ศรัทธาญาติโยมตังหลาย จบตุ๊นนึ่งก็ตุ๊นนึ่งขึ้นเนี่ยกะ เหมือนกับเฮาฟังธรรมมหาจาตุน่ะเนาะ มันได้มีปิ้นตอนปิ้นตอนน่ะ กลางวันก็ฟังจากสถานีเปิ้นพ่อง ภาคบันเทิงเปิ้นก็ขายปุ๋ยขายยาพ่องเนาะ แต่ละสถานีน่ะเนาะ ก็ฟังเปิ้นพ่องเนาะ เอาละเนาะ ศรัทธา ตอนนี้ไปตุ๊ลุงก็จะเปิดสายเนาะ ตักตายหน้าไมค์ ศรัทธาอยู่ตังใดก็โทรกันมาเนาะ แจ้งผลการฮับฟังก็ได้ เจริญปอน เจ้า ไหว้สาเจ้า ข่าวดังตอนนี้บ่มีหยังเต้า ก็ข่าวตุ๊เจ้ากับสีกาออก ก็บ่ตันหื้อมันรอบคอบ สีกาออกมาจุทำลาย ตุ๊เจ้าหลายแสน ตึงประเทศไทยก็กาเสียหาย โอนไปเนอเจ้า ปลาตายตัวเดียวก็ปลาเหม็นเน่าไปถึงของเจ้าเถิดนาย ตุ๊เจ้าดีๆ ก็มีอยู่หลาย จักเหมาเอาไปก็หมดบ่ได้เจ้า พระเทศพระธรรมพระครูเฒ่า 19 ตุ๊เจ้า 18 วัดหั้น เต้าตี้บ่ฮู้และก็บ่หัน ตี้เต้าได้กันบ่ฮู้เด้อเจ้า บ่ต้องกึ๊ดนัก พ่อแม่แก่เฒ่ารับรองได้เจ้า บ้านเฮาบ่มี ก็เงินหมุนเวียน เงินประจำปีก็ยังบ่มี มิดมิดขาดเจ้า ทุก 200,000 ปลาย เสียหาย 19.1 เจ้านาย เจ้า กำยองวรรณกรรม กำว่า หยังน่ะ สุนะ สุนามนะเจ้า ภาษาไทยแปลว่า ประปน ปะปนกันนะเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาครับตุ๊ลุง ปอนหนานประเสริฐ ครับ ติดตามกำลังแต่ 3 โมงครับนี่ ชัดเจนดีนะป้อ ครับ ยังชัดเจนเลยครับ ฟังดี เขาไม่โอนนะครับลุง ยินดีเด้อ ยินดีปอนหนานเด้อ ครับ กำลังใจลุงครับ ขอให้ลุงดีมีสุขเนอะครับ ลูกหลานออกต่อไป รักษาสวัสดีเด้อลุง พี่น้องบ้านไกลเมืองน่านเนาะ เจริญปอน กราบไหว้ โอ้ สามเณรเอาลักษณ์นิมนต์นะครับ ครับ ก็ดีใจกับศรัทธาญาติโยมใต้เนอะ ที่ได้ฟังแล้ว หลังจากที่หายไปหลายวันเนาะ โซนใต้เฮา สถานีวิทยุ กล้วยตองสักเรดิโอเฮาหายไป ตอนนี้ปิ๊กมาแล้ว ศรัทธาญาติโยมสายใต้เฮา บ่ว่าจะเป็นสันป่าตอง จอมตอง ดอยหล่อ เวียงหนองล่อง ป่าซาง บ้านโฮ่ง ได้ฟังกันแล้วเนอะ ภูมิใจ วันนี้ได้ยินเสียงหลวงลุงแจ้วๆ ก็ม่วนใจแล้วเนอะ ศรัทธาญาติโยมเนอะ ก็วันนี้ก็เป็นกำลังใจหลวงลุงเสมอนะครับ สาธุ โอ้ ยินดีกับสามเณรเอาหลักเนอะ อ้าว เข้ามาใหม่ตะกี้ ถ้าแต่ปินลื่อโหลงนะ 505 นะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ นี่ป้อบุญตันเนาะ ป้อบุญตัน เจ้า ฟังเจ้าแล้วเนาะ มีที่นอนจะมา ครับ มีที่นอนไม่เจ้าตุ๊ลุง นอนอยู่มันเจ้าอยู่แล้วป้อ มันเจ้าอยู่ ครับ กำลังใจนะท่านเนอะ ยินดีนะป้อเนอะ สาธุ ป้อบุญตันนี่เปิ้นอยู่เนี่ย สามยอด เจริญปอน นมัสการ หมดเวลาแล้ว โอ้ อันนี้หลวงพ่อกฤษเนาะ ครับ ปางโมก ปางโมก ครับ ไหว้สาครับ 3 นาทีแล้ว เอาละ นมัสการครับ อ้าว ไหว้สาครับ อ้าว เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง แม่อุ๋ยอินฟังอยู่นะเจ้า โอ้ แม่สาบสะเมิงเนาะ แม่อุ๋ยอิน เจ้า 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 เราเล่นชัดเจนดีแล้วเนาะ ชัดเจนดีเนาะ เจ้า บางครั้งก็คน บางครั้งก็ได้ยินชัดเจนเลยเจ้า เดี๋ยว เดี๋ยว เจ้า ยินดีเนอะ เจ้า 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 สาธุเจ้า ก็สามเณรเอาหลักว่า เดี๋ยวนี้ตังสายใต้ดังแล้วนะ เจ้ามันได้เสกพอระบบสักกำอะ เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ มาแล้ว สายบุญมาแล้ว มาแล้ว มาแล้ว อักษรไทยนี่มันแปลกนะตุ๊ลุง เขียนคนแล้วมันได้คอควายเนาะ มันได้คอคนน่ะ คอคนได้น้อยที่สุดเนาะ เปิ้นคอคนนี่ เปิ้นจะได้ใจแล้วกันเนาะ ความหมายที่การเขียนมันแตกต่างกันเนาะ เนี่ย ฟังตุ๊ลุงมันก็ได้หลายอย่างนะ วันพฤหัสนี่อยู่วัดอยู่เนาะ มีครับ วันพฤหัสนี่อย่าถึงแฮม 14 ค่ำอยู่วัดอยู่เนาะ นิมนต์อยู่วัด เอาวันที่กะ เพราะว่าวันที่กะ วันที่ 24 วันที่ 24 ครับ ครับ ผมไล่ไว้โลด ผมว่าบอกวันพฤหัสนี่นะ จะไปน้อมถวายเนอะ สองสามอย่าง ที่เฮาฮักษาสัจจะกันไว้ วันนั้นไปได้ทำบุญด้วยกัน ตี้ไปตานเตียนนั่นน่ะ แต่เปิ้นได้ไป ชวนกัน เรื่องท่านอาจารย์สมเพชรล่ะ ถ้าบ่มีหยังขัดข้อง เขาอุ่นบ่จำเป็น เขาเย็นบ่จำฮ้อนเลยนะ วันพฤหัส วันพฤหัสที่ 24 ครับ เดือน 10 แรม 14 ค่ำ จะไปไหว้สาท่านสาธุ เจ้านั้นหลวงพ่อใหญ่ หลวงพ่อ เราก็ไหว้สาตุ๊ลุงตวย ครับ เจียมครัวไปละ ไปสักการะ เลือดอันลวดถวายสังฆทาน กาเตถามตุ๊ลุงครับ ครับ เกียมพร 10 ประการของนางผุสดีไว้หื้อกัน โอ้ สหามปาเด้อก็ ผมเป็นงานขับตามเพื่อนเขาก็นั่งสนทนากันวันที่ไปปะกันเนาะ ครับผม เพราะปีนี้ผมติดทำ 12 ราศีปีเปิ้งอย่าง โอ้ ดีครับ ติดว่าศีลตัวเขาอันซื้อนี่ตึกปีชวด ปลูกวันฮือนี่เดือนดับปีหนู ปีงัวกะเนาะ ชวดหนูฉลูวัว แม่นน่ะ เดือนดับนี่เปิดปีงัว เวสสันตรอม ทำมาเดียวมันเขียนสั้น มันพร 10 ประการของนางผุสดี มันบ่บอกว่าเกิดตี้หั้น เป็นอย่างอันใดปอนอันนี้นะ ปะกันวันพฤหัสเนอะ ครับ ที่ 24 เดือนแฮม 14 ค่ำนะครับ ได้ ได้ กราบไหว้สาแล้วความเคารพ โอ้ เกียม สาธุ กินหน่อไว้ด้วยเนอะ นึกว่าหมิ่นคุ้นถี่ก็ หลวงพ่อมานิดเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมา ได้มีลมหายใจ ได้ไหว้พระ ได้ฟังธรรม ได้ฟังสัพเพเหระกับตุ๊ลุง เจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเฮาเด้อ โอ้ เจ้าค่ะ สายใต้เฮานี่ได้ยินแล้วเด้อเจ้าตุ๊ลุง ในหลักว่าเปิ้นว่าได้ยินแล้วนะ เจ้า มันได้เช็คระบบสักคำ เจ้า เพราะว่ามันหายไป 2-3 วันเด้อเจ้าตุ๊ลุงเจ้า ได้ยินแล้วก็ดี โอ้ สายใต้เฮานี่นะตุ๊ลุง เปิ้นฟังกันนะคะ ทุกหลังคาเด้อเจ้า ก็ยินดีนักๆ อ่ะเนอะ เจ้า ไปวัดไปวาเปิ้นอู้กัน โอ้ ฟังตุ๊ลุงยองม่วนแต๊ม่วนว่า เปิ้นหื้อสัพเพเหระเฮาทุกอย่าง สาธุเนอะแม่ หมดเวลาพอดี ไหว้สา สาธุ สาธุเด้อเจ้าเด้อ อันนี้ลื่นลงจ้ะกะ เจริญปอน ครับ ปอถนัดอ่ะ ครับผม ปอถนัด ครับ ได้ยินชัดเจนเนาะ ครับ ยินดีปอถนัดเด้อ ครับผม สาธุ ครับ จบเวลาพอดี ปอถนัดมาปิดท้าย ตุ๊ลุงนำรายการจากลาสดาไปก่อนเนอะ อยู่ดีมีสุขกู้ก่อกู้คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ